އައްސަލާމު ޢަލައިކުމް. މިރޭގެ މި ސެޝަންއަށް ހުރިހާ އެންމެނަށްވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ. މިރޭ އަހަރުމެން ވާހަކަ ދައްކަން މިއުޅޭ މައުޟޫޢަކީ Share Facts on Drugs, Save Lives. ދެން މިރޭގެ މި މައުޟޫޢަކީ މިއަހަރުގެ International Day Against Drug Abuse and Illicit Trafficking ގެ މިއަހަރުގެ ތީމްގެ ގޮތުގަ ކަނޑައަޅާފައި މައުޟޫޢެއް. ދެން މިރޭގެ އަސްލު މި ސެޝަން އެރޭންޖް ކުރުމުގަ މީގެ އިނިޝިއޭޓިވްއަކީ ނަފީސް، ނަޕީޓޯ މޯލްޑިވްސް، އެހެންވީމަ އަނެއް ކަންތީމު ކްލަބް ހައުސްއާ ނަޕީޓޯ މޯލްޑިވްސްއާ ގުޅިގެން ކުރިޔަށް ގެންދާ ސެޝަންއެއް މިރޭގެ މި ސެޝަންއަކީ. ދެން މިރޭ އަހަރުމެން ދައްކަން މި ބޭނުންވާ، މި މައުޟޫޢުގަ ދައްކަން ބޭނުންވާ ވާހަކަޔަކީ، މި ޑްރަގާ ބެހޭ ގޮތުން ޞައްޙަ މައުލޫމާތު ފޯރުކޮށްދީ، ފަރުދީ އަދި އިޖްތިމާޢީ ގޮތުން މިކަމަށް ހައްލެއް ހޯދުމަށް ކުރެވޭނެ ކަންކަމާ މެދު ޚިޔާލު ބަދަލުކޮށް، އެކި ގޮތުން އަދި އިވިފަވާ މައުލޫމާތު އެއީ ރަނގަޅު މައުލޫމާތުތޯ ބަލާ ސުވާލުކޮށް، ރަނގަޅު މައުލޫމާތު އެންމެނަށްވެސް ލިބިގެން ދިޔުން، އެ މައުލޫމާތުގެ މުއްސަނދިކަން ހޯދުން. އެހެން ފެށުމުގެ ކުރިން ނަފީސްއަށް ފުރުސަތެއް ދޭނަން މި ކޮންމެސް އެއްޗެއް ބުނެލުމަށް. ނަފީސް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އިނގޭ. އާދެ، މި ފުރުސަތު ގަބޫލުކޮށް ވާހަކަ އަދީބް ބެޔާސޯ އަނެއް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދެއްވަން ވަޑައިގެން ދެއްވީތީ އަސްލު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ދޯ. ދެން އަސްލު މި މައުޟޫޢު ނަގަން އެންމެ ބޮޑަށް ބޭނުންވި ސަބަބަކީ ޑްރަގުގެ ސަބަބުން މުޖުތަމަޢުގަ އަނެއް ފެތުރިގެންދާ ނޭދެވޭ އެކި އެކި އަމަލުތަކަށް އަސްލު މަގުފަހި ވާތީ، އެކަންކަން އަސްލު ޑްރަގަކީ ކޯޗެއްކަމާ، އެކަމުން މި ސަލާމަތް ވެވޭނެ ގޮތްތަކަކީ ކޮބާކަމާ، އެކަހަލަ ބައިވަރެއް މައުލޫމާތުތައް އޭގެ އެންމެ ރަނގަޅު މީހެއް ކަމަށް އަޅުގަނޑު މި ބަލަނީ އަދީބް ބެޔާސޯ ފަރާތުން. އެކަމަށް ބޭނުންވާ ހުރިހާ އެންމެންނަށް ހަމަ މައުލޫމާތުކޮޅެއް ދިނުން. ދެން އަނެއް އެ ވީހާވެސް ގިނަ މީހުންނަށް މީގެ ރަނގަޅު މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ މަޤްޞަދުގަ އަސްލު މި އަނެއް އެވެއާނެސް ޕްރޮގްރާމް މި އެރޭންޖު ކޮށްދިނީ ކަނޑިތީމު ކްލަބް ހައުސްއާ ގުޅިގެން ދޯ. އެހެންވީމަ އެކަމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަނެއްހެން މާބޮޑު އެއްޗެއް ފެށުމުގެ ކުރިން ދަންނަވާކަށް ނެތިން. އަދީބް ސޯއާ ހަވާލު ކޮށްލާނަން. ތެންކް ޔޫ. ޝުކުރިއްޔާ ނަފީސް. ދެން މިރޭ އަހަރުމެންގެ މި ސެޝަންގަ މައުލޫމާތު ދިނުމުގަ މި ބައިވެރިވަނީ އަލީ އަދީބް ބެޔާ. ދެން ބެޔާއަކީ ރާއްޖޭގަ މި ދާއިރާގަ ހުރި ހަމަ އެންމެ ތަޖުރިބާކާރު އެކަކު. ދެން މި ސަޓިފައިޑް ޓްރެއިނާއެއްގެ އިތުރުން މީގެ ތެރޭގަ އުޅެފަ އައިސް މިހާރު މިކަމުގެ ދާއިރާއިން އެންމެން މި ޒުވާނުން އަހުލުވެރިކޮށް، މި ރަނގަޅު ހެޔޮ މަގަށް އަޅުވައިދިނުމުގަ މަސައްކަތްކުރާ ވަރަށް ތަޖުރިބާކާރު ފަރާތެއް. އެހެންވީމަ ބެޔާ ކުރިއަށް ގެންދަންވެން. އައްސަލާމު ޢަލައިކުމް. އަނެއް ވަރަށް އުފާވެއްޖެ އަސްލު، އަނެއް މި އަމިއްލަ އިނިޝިއޭޓިވްއެއް ނަގައިގެން މިކަހަލަ ވާހަކަ ދައްކަން އަސްލު މި އަނެއް މި ކީކޭ ބުނާނެ މި މިކަހަލަ ޕްރޮގްރާމެއް ގެންނަން އެހެން މި އެވެއާނެސް އިތުރު ކުރަން މި މަސައްކަތް ކުރާތީ އަސްލު މި އަނެއް އަހަރުމެން މި ނުދައްކާ ވާހަކަތަކުގެ ތެރެއިން އެއް ވާހަކަ މި ޑްރަގްސްގެ ވާހަކައެއް. ކިތަންމެ ވަރަށް ރާއްޖޭގަ މި ފެތުރިފަ އޮތަސް ވަރަށް މިގޮތަށް މި ފޯރަމްތަކުގަ އަހަރުމެން އެކަކު އަނެކަކާ ދައްކާ ވާހަކައެއް ނޫން މީކީ. ދެން ދެމީހަކު އެއްވެލީމަ އަހަރުމެން ބުނެފާނެ މި އޮއްގޭގަ އުޅޭ ކުއްޖަކު މިހާރު މަސްތުވާ އެއްޗިހި ބޭނުން ކުރޭ، އެ އޮއްގޭގަ އުޅޭ ކުއްޖަކު މިހިން މިހިންނޭ އުޅެނީ ޖަލަށް ގެންގޮއްސި އެކަހަލަ ގޮތަކަށް. އެކަމަކު ބޮޑު މައްސަލައެއް ގޮތުގަ އަހަރުމެން އެންމެ އެއްވެގެން މި ވާހަކަ ނުދައްކާތީ ކަންނޭނގެ އަސްލު ހަގީގަތުގަ އެންމެ ބޮޑު އެއް އަނެއް މި ކީކޭ ބުނާނެ އެންމެ ބޮޑު މިކަމާ ގުޅިގެން ގިނަ ފިޔަވަޅުތަކެއް ނޭޅިފަވެސް މިއޮތީ އަސްލު މިހާ ދުވަސްވީއިރުވެސް. ދެން އަނެއް އެންމެނަށް ވެސް އިނގޭނެ ކަންނޭނގެ މިހާރު ޑްރަގްގެ ސިނާރިއޯ އެހެން ނޫނީ އެ މި ބޭނުން ކުރުމާ ބޭނުން ކުރާ އެއްޗިއްސާ މި ވަރަށް ބޮޑަށް މިއޮތީ ބަދަލުވެފަ ދޯ އަސްލު. މި އެންމެ ފުރަތަމަ އެންމެ ފަހުން ވެސް ރާއްޖޭގަ މި ރާއްޖޭގެ މަސްތުވާތަކެތީގެ ހާލަތު ދެނެގަނެވިފަ މިއޮތީ 2011-12ގަ އެ ޔޫއެންއޯޑީސީއާ ރާއްޖޭގެ ސަރުކާރާ ގުޅިގެން ހެދި ސަރވޭއަކު، މި މޯލްޑިވްސް ޑްރަގް ޔޫސް ސަރވޭއިން. އެއީ އަސްލު ހަގީގަތުގަ މިހާރު، މި، ސޮރީ. އަސްލު ހަގީގަތުގަ އެ މައުލޫމާތަކީ މިހާރު އައުޓްޑޭޓެޑް މައުލޫމާތު. އެހެންވެ އޭގެ ފަހުން އަހަރުމެންނަކަށް ނެތް ރާއްޖޭގެ ހާލަތު މިހެން ދެނެގަނެވިފަކާވެސް. އެހެންވެ އެވެސް ވަރަށް ބޮޑު ދެރައެއް އަސްލު ހަގީގަތުގަ. އެ ހާލަތު ރަނގަޅަށް ދެނެ ނުގަނެ އަސްލު ހަގީގަތުގަ ކަންތައްތަކެއް މަސްތުވާތަކެއްޗާ އިދިކޮޅަކަށް މި ރަނގަޅަކަށް ނުކުރެވޭނެ އަސްލު ހަގީގަތުގަ. ދެން މި ކުޑަކުޑަކޮށް ހަމަ އަހަރުމެންގެ މި މަސައްކަތުގަ އަބަދުވެސް އަހަރުމެން މި އުޅޭތީ، އަހަރުމެންނަށް ލިބިފަހުރި މައުލޫމާތަށް ބިނާކޮށް، މިހާރު ރާއްޖޭގެ ހާލަތު ކޮންމެސް ވަރަކަށް ކިޔާލެވޭތޯ މަސައްކަތް ކުރާނަން އަސްލު. މިހާރު އޭރުގަ އެ ޑްރަގް ރިޕޯޓުން ދައްކާ ގޮތުގަ ވެއްޖެޔާ އޭރު އެންމެ ގިނަ ރާއްޖޭގަ ބޭނުން ކުރެވެނީ މި ތެލާ، ހަކުރާ، ރަލާ، މި ހޭޝް އޮއިލް، މި ބްރައުން ޝުގަރ، ދެން އޯޕިއޭޓްސް އެހެން ނޫނީ ދެން ގޮސް މިސާލު ދެން އެލްކޮހޯލް. އެކަމަކު މިހާރު މިއޮތީ ވަރަށް ބޮޑަށް އެ ޗޭންޖް ވެފަ އަސްލު ހަގީގަތުގަ. މިހާރު ވަރަށް ބޮޑަށް މިއޮތީ އަސްލު ހަގީގަތުގަ އަނެއް ޕާޓީ ޑްރަގްސް ވެސް ވަރަށް ބައިވަރު އައިސް، އާންމު ގޮތެއްގަ ރާއްޖޭގަ މި ބޭނުންކުރާ މަސްތުވާ އެއްޗިއްސަކީ ވަރަށް ބޮޑަށް ޑިޕްރެސެންޓްސް ފެތޭ އެއްޗިހި. އެއީ ސިކުނޑި މަސައްކަތް ކުރާ ގޮތް ސްލޯ ކޮށްލާ ކަހަލަ އެއްޗިހި އާންމުކޮށް ރާއްޖޭގަ އަނެއް މިހާ ދުވަސްވީއިރު މި ހިސާބަށް އައިއިރު ވަރަށް ފަހަކާ ޖެހެންދެން ބޭނުން ކުރެވިފަ ހުރީ. މިސާލަކަށް އަނެއް ރާ ވެސް އެއީ ޑިޕްރެސެންޓެއް. މި ހޭޝް އޮއިލް ވެސް އެއީ ޑިޕްރެސެންޓެއް. ހޭޝް އޮއިލްއަކީ ހަގީގަތުގަ މި ޖެނެރަލީ ޑިޕްރެސެންޓެކޭ ބުންޏަސް ސިކުނޑި މަސައްކަތް ކުރާ ގޮތް ދަށްކޮށްލިޔަސް، ވަރަށް ޑްރަގްގެ އިފެކްޓަށް ބަލާފިޔާ ހުރިހާ ކެޓަގަރީއަކަށް ވެސް ފެތޭ އެއްޗެއް އަސްލު ހަގީގަތުގަ. ދެން އަނެއް މި އޯޕިއޭޓްސްއަކީ ވެސް ޑިޕްރެސެންޓެއް ޖެނެރަލީ. އެކަމަކު ދެން މިހާރު އެ ފެތެނީ އަސްލު ހަގީގަތުގަ ޕެއިން ކިލާސްގެ ތެރެއަށް އެންމެ ވަރުގަދަ އެއް މި ތަދުފިލުވާ އެއް މި އެކަތި އެއީ އޯޕިއޭޓްސްއަކީ. ދެން މިހާރު މިއުޅެނީ އަސްލު ސިކުނޑި މަސައްކަތް ކުރާ ގޮތް ފާސްޓް ކޮށްލާ އެއްޗިތަކެއް ރާއްޖެ ވަރަށް ބޮޑަށް މިހާރު ވަރަށް ގަދަޔަށް ފެތުރިގެން މާލެ ތެރޭގަ އެބަ ދާކަން އަހަރުމެންނަށް ފާހަގަ ކުރެވޭ. އައްޑޫ ހިސާބުގަ ވެސް އެބަ ގެންގުޅޭ ކަމަށް އަހަރުމެންނަށް ހަބަރު ލިބޭ. މި އަނެއް މިޔާއު މިޔާއު ކިޔާ މި މެފެޑްރިން އެބަ ގެންގުޅޭ، މި ކޮކެއިން އެބަ ގެންގުޅޭ، މެތެމްފެޓަމިން މިހާރު އެބަ ގެންގުޅޭ. އެހެންވީމަ އަހަރުމެން ގައުމެއްގެ ގޮތުގަ އަސްލު މީއްޗިއްސަކަށް އަހަރުމެން އެއްގޮތަކަށް ތައްޔާރުވެސް ނުވެ ތިއްބާ އަހަރުމެންގެ އައްސޭރިއަށް މީއްޗި އައިސް މިހާރު ފުދޭވަރަކަށް ގިނަ ކުދިން މީގެ ތެރެއަށް ވަދެގެން މި ދަނީ އަސްލު ހަގީގަތުގަ. އަހަރުމެންގެ ހުރިހާ ފަރުވާވެސް، މި ކީކޭ ބުނާނީ، ޑިޓޮކްސިފިކޭޝަން ވެސް ދެން ހުރި ހުރިހާ ކަމެއް ވެސް އަހަރުމެން މިހިރީ ވަރަށް ބޮޑަށް ހަކުރާ ދިމާލަށް ފޯކަސް ކޮށްގެން އަހަރުމެން މި ތިބީ އަސްލު ތިއްބާ. މިއޮން އެހެން މުޅިން އޮއެވަރެއް އައިސް މި އޮތީ. އެހެންވީމަ މި ހުންނަނީ ވަރަށް މި ވިސްނަން ޖެހޭ ކަހަލަ ކަންތައްތައް. ދެން އަނެއްކަމަކީ އުމުރުފުރާ މަސްތުވާ އެއްޗިއްސަށް އަރައިގަންނަ އެހެން މަސްތުވާ އެއްޗިއްސަށް ބޭނުންކުރުމުގެ އުމުރުފުރާ މި ވަރަށް ބޮޑަށް ދަށްވެއްޖެ. ދަށްވަމުން މި އަންނަނީ ވެސް. އަދި އޭގެ އިތުރަށް ދެން އަނެއްކާ މިސާލަކަށް ކީކޭ ބުނާނީ މި ކުރީގަ ވެއްޖިއްޔާ ވަރަށް މަދުން މި އުޅެނީ މި އަޅުވާ ކިޔާއިރު ފިރިހެން ކުދިންނާ އަންހެން ކުދިންނާ ދޭތެރޭގަ ވަރަށް ބޮޑު ތަފާތެއް އެބަ އުޅޭ. އެކަމަކު މިހާރު ފުދޭވަރަކަށް އަންހެން ކުދިން ވެސް އެބަ ގިނަވޭ އަސްލު ހަގީގަތުގަ. ނަފްސާނީ މައްސަލަތައް ވެސް ވަރަށް ގިނަ ރާއްޖޭގަ. ނަފްސާނީ މައްސަލަ ގިނަވުމަކީ މަސްތުވާ އެއްޗިއްސަށް ކުދިން ދެވިހިފުމަށް މި ކީކޭ ބުނާނީ މި ފަހިވާ މަގެއް އަސްލު ހަގީގަތުގަ. އެހެންވެ މިކަހަލަ ވަރަށް ބައިވަރު އިޝޫސްތަކެއް މިހާރު ރާއްޖޭގަ އެބަހުރި. އެހެން ގާތްގަނޑަކަށް މަނެ ކީކޭ ބުނާ ވަރަށް ކުރުކޮށް އަސްލު ހަގީގަތުގަ ރާއްޖޭގެ ހާލަތެއް މި އަނެއް މި ފަރުވާއެއް ބެއްޔަސް ރާއްޖޭގެ އެކަށީގެންވާ ފަރުވާއެއް އަދިވެސް ނުދެވޭ. ރާއްޖޭގަ ގައުމީ އަނެއް ގައުމެއްގެ ގޮތުގަ މަސްތުވާ އެއްޗިއްސާ އިދިކޮޅަށް ކުރާނެ ކަންތައްތަކެއް އަދިވެސް ރޭވިފަކާ ނެތް، ޕްލޭނެއް ނެތް، ޕޮލިސީއެއް ނެތް. މިކަހަލަ ވަރަށް ބައިވަރު ގޮންޖެހުންތަކެއް އެބަހުރި އިނގޭތޯ ދެން. މި ދެން މީގަ އަހަރުމެން ފަރުދީ ގޮތުން ކުރެވިދާނެ ކަންތައްތަކެއް ވެސް އެބަހުރި. މި އަނެއް ކީކޭ ބުނާނެ މި އަހަރުމެން ވަރަށް ބޮޑަށް މި ފޯކަސް ކުރަނީ ރާއްޖޭގަ ފަރުވާޔާ މި އަނެއް ކީކޭ މި ޖަލަށްލުމާ އަސްލު ހަގީގަތުގަ މި އޮންނަނީ ވަރަށް ބޮޑަށް. އެކަމަކު ޕްރިވެންޝަނަށް އަހަރުމެންނަށް ކުރެވޭ މަސައްކަތްތައް ވަރަށް ދަށް. މީގެ ތެރެއަށް ވަންނަ ކުދިން ހުއްޓުވުމަށް އެ ބޭނުން ކުރުމުގެ ކުރިން ހުއްޓުވުމާ ގުޅޭ ކަންތައްތައް ވަރަށް އަހަރުމެންނަށް ނުކުރެވޭ ބުންޏަސް ނުވާނެ ދޮގަކަށް އަސްލު ހަގީގަތުގަ. އެހެން އަހަރުމެންނަށް މި ކުރެވޭހާ ވެސް ކަމަކީ ބޭނުން ކުރާ ބަޔަކު ހޯދައިގެން އެމީހުންނަށް ފަރުވާ ދޭން އުޅުމާ، އެމީހުން އަނެއްކާ އައިސް ބޭނުން ކުރަން ފެއްޓީމަ ޖަލަށްލާން އެމީހުން ޖަލުގަ ގެންގުޅުމާ މިކަހަލަ ފޯކަސްއެއްގަ އަހަރުމެން މި އުޅެނީ އަސްލު ހަގީގަތުގަ. އެހެން މި އަނެއް ވަރާ ޖެހޭ ގޮތަކަށް އެހެން ނޫނިއްޔާ މި އަނެއް އެދެވޭ ބަދަލެއް އަންނަ ގޮތަކަށް މަސްތުވާތަކެތީގެ ހާލަތު ބަދަލު ކުރާކަށް އަހަރުމެންނަކަށް އެހާ ބާރަށް މަސައްކަތްތަކެއް ނުކުރެވޭ އަސްލު ހަގީގަތުގަ. ޝުކުރިއްޔާ ބެޔާ. މިހާރު މިރޭގެ ސެޝަން އަސްލު ކުރިއަށްދާނެ ގޮތަކީ ހަމަ ޑިސްކަޝަންއެއް ގޮތަށް އަހަރުމެން މިތި ކުރިއަށް ގެންދަން ބޭނުންވަނީ. އެހެންވީމަ، މި ސުވާލެއް އޮތިއްޔާމު ހަމަ އަތް ނަގަމުން ދާންވީ. މި ހޭންޑް ރޭޒް އޮޕްޝަން މިހާރު އިންނާނީ އޯޕަންކޮށް ހަމަ. ބެޔާ ދެން އަނެއް މިރޭގެ މި ޓޮޕިކްގެ ވާހަކަ ދައްކާއިރުގަ އަނެއް މި ތިބުނީ ދެން މިހާރު މި މައްސަލަޔަކީ އަނެއް މި ޑްރަގްގެ ވާހަކަ އަހަރުމެން ނުދައްކާތީއޭ ދޯ. ދެން މިސާލަކަށް މި އަލަށް މުޖުތަމަޢަށް މި ނިކުންނަ ކުދިން، ޒުވާން ކުދިން ނޫނިއްޔާމު އެ އަދި ޑްރަގަށް ހުށަނޭޅޭ ކުދިން، އެ ކުދިން މީގެން ރައްކާތެރިކުރަން މިސާލަކަށް އެ ކުދިންގެ މައިންބަފައިން ނަގަންވީ ކޮން ކަހަލަ ސްޓެޕް ތަކެއްބާ؟ އެ ކުޑަކޮށް އެއްޗެއް ބުނެދެވިދާނެތަ؟ އަސްލު އެނެ މި ޕްރިވެންޝަން އެބަ ފެއްޓޭ އިނގޭތޯ. މިހާރު ރާއްޖެ މިއޮތް ހާލަތު ވަކި އުމުރުފުރާއަކަށް ބަލާކަށް ނުޖެހޭ. އެކަމަކު މައުލޫމާތު ދިނުމުގަ އުމުރުފުރާ ބަލަން ޖެހޭ. އެކަމަކު ޕްރިވެންޝަނަށް މަސައްކަތް ކުރާއިރު ކޮންމެ މަސްތުވާ އެއްޗީގެ ވާހަކަ ނުދެއްކިޔަސް އަނެއް އެބަހުރި ކުރެވޭނެ ކަންތައްތަކެއް. އެންމެ ކުޑައިރުއްސުރެން ވެސް ކުއްޖާގެ އަނެއް މި ކުއްޖާ އެއާ މައިންބަފައިންނާ އޮންނަ ގުޅުން ވަރުގަދަ ކުރަން ކުރެވިދާނެ ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. މިސާލަކަށް މި ކުއްޖާ ދައްކާ ވާހަކަ އަޑުއެހުން، އެކްޓިވް ލިސްނިން، ހަގީގަތުގަ އެ ކުއްޖާއަށް ލޯބި ދިނުން، ކުއްޖާ މި ބެލެނިވެރިންގެ ކެތްތެރިކަން ކުއްޖާއާ ޑީލް ކުރާއިރު، ދެން ގޮސް ކުއްޖާއާއެކީ ވަގުތު ހޭދަކުރުން، ކުއްޖާއާއެކީ ކުޅުން، އަސްލު ހަގީގަތުގަ މި ހުންނަނީ ހުސް ހަމަ މަސްތުވާ އެއްޗިހި ނޫނަސް ނޭދެވޭ އެތައް ބައިވަރު ކަމަކަށް ކުއްޖާ ދިއުމަށް ހުއްޓުވޭ، މި ހުރަސް އެޅޭނެ ބައިވަރު ކަންތައްތައް އަސްލު ހަގީގަތުގަ. މި އެކްޓިވް ލިސްނިން މި ބުނަނީ އަސްލު ހަގީގަތުގަ އަހަރުމެން ވަރަށް މި ކުދިން ދައްކާ ވާހަކަ އަޑުއަހަން އަހަރުމެން ވަރަށް ބޭނުން. އަހަރުމެންގެ ޕޭރެންޓިން ސްޓައިލް މި ހުންނަނީ އަބަދުވެސް ބަހައްޓާ، މަޑުކުރޭ، ނޫނޭ، އެހެން ނަހަދާ، ބާއްވާ، އިށީނދޭ، ތެދުވޭ، އެކަހަލަ ގޮތަކަށް. ވަރަށް ސީދާ އެކްޓިވް ލިސްނިންއަކީ އަސްލު ހަގީގަތުގަ ހަމަ ބަރާބަރަށް އޭނަ ދައްކާ ވާހަކަ އަޑުއަހާ، އެޔަށް އަހަރެން ބަރާބަރަށް ފޯކަސް ކޮށްގެން އޭނަ އެބުނަނީ ކޮން ވާހަކައެއްތޯ އޭނަގެ ލެވެލްގަ އެ އަޑުއަހަން އަހަރެން ދަސްކުރުން އަސްލު ހަގީގަތުގަ. އެހެން ވަރަށް މުހިންމު ކަމެއް ކުއްޖާއާ ގުޅުން ބަދަހި ކުރަންޏާ އެންމެ ފުރަތަމަ ކަމަކީ ކުރަން އޮތް ކަމަކީ އަސްލު ހަގީގަތުގަ އެކްޓިވް ލިސްނިން. ކުއްޖާއާއެކީ ކުޅުން، މި ސޯޝަލައިޒޭޝަން ދަސްކޮށްދޭ ކަމެއް އަސްލު ހަގީގަތުގަ. އަހަރުމެންގެ ވަގުތު އޮންނަ ގޮތުން އަހަރުމެންނަށް ގިނަ ފަހަރަކު އެ ވަގުތެއް ވެސް ނޯވޭ. ކުއްޖާ އައިސް އަހަރުމެންނާ ވާހަކައެއް ދައްކާލީމަ އަހަރުމެން ފޯނު ބަލަން އިނދެ، އާ، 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 ދަރިފުޅާ، އާ، ދޯ، އާ، އާ، ކިޔާ ބަހައްޓާފަ އަހަރުމެން ބޯމަތިން ދުއްވާލަނީ. އެކަމަކު ރިސާޗުން އެބަ އިނގޭ އަސްލު ހަގީގަތުގަ ބަރާބަރަށް އެޓެންޝަން ލިބޭ، އަނެއް މި އޭނަ ދައްކާ ވާހަކަ ބަރާބަރަށް އަޑުއިވޭ ކުދިން ހެދިބޮޑުވުމުގަ ބައިވަރު އެދެވޭ ކަންތައްތަކެއް އެ ކުދިން ސެލްފް އެސްޓީމް އިންކްރީޒް ވުމާ ބައިވަރު ކަންތައްތަކެއް އާދޭ. އެހެން އެ ހުއްޓުވެން އަހަރުން ކުރެވިދާނެ ކަންތައްތަކެއް. ދެން އެކި އެކި އުމުރުފުރާއަށް މިހުންނަ އެކި އެކި ކަންތައްތައް. ދެން އަނެއްކަމަކީ އަސްލު ހަގީގަތުގަ މުޖުތަމަޢެއްގެ ތެރޭގަ ވެސް ކޮންމެ ސްކޫލެއްގެ ތެރޭގަ ވެސް މި ވަކިވަކި ފަރުދުންގެ ވެސް އެބަހުރޭ ބައެއް ކަންތައްތަކެއް. މި ކިޔަނީ އަހަރުމެންގެ ލޭންގްވޭޖުން ނަމަ މި ކިޔަނީ ރިސްކް ފެކްޓަރސް އާ ޕްރޮޓެކްޓިވް ފެކްޓަރސް އާ. މި ޕްރޮޓެކްޓިވް ފެކްޓަރސް ގިނަވެއްޖިއްޔާ މަސްތުވާތަކެތި ކަހަލަ ކަންތައްތަކަށް އެހެން ނޫނިއްޔާ ނޭދެވޭ އެ ކަންތައްތަކަށް ދިޔުމުގެ ފުރުސަތު އެބަ ކުޑަވޭ. ރިސްކް ފެކްޓަރސް ގިނަވެއްޖިއްޔާ ދިޔުމުގެ ފުރުސަތު އެބަ ބޮޑުވޭ. މިސާލަކަށް މި އެންމެ ކުޑަވެގެން ބަނޑުގަ އޮންނައިރު ކުއްޖާ މަންމަޔަކީ، މަންމަޔާ ބައްޕަޔާ ދެމީހުން އެބަ ޒުވާބުކޮށް ކުއްޖާ މަންމަޔަކީ ވަރަށް ސްޓްރެސްގަ އަނެއް މި ޕްރެގްނެންސީ ގޯ ތުރޫ ކުރަމުން ދާ މީހަކަށް ވެފަ، އެ ވިހާ ކުއްޖާޔަށް އެ ޓެމްޕާޓްމަންޓުގެ އަސަރު ކުރޭ އަސްލު ހަގީގަތުގަ. މަންމަގެ އަނެއް އިމޯޝަނަލް ހެލްތުން ވަރަށް ބޮޑު ރޯލެއް ކުޅޭ ކުއްޖާޔަށް އެ އަނެއް ކީކޭ ބުނާނެ އެކަންތައްތައް އައުމުގެ. އެހެން ވެއްޖިއްޔާ އޭނަ އެ ކުއްޖާގެ ޓެމްޕާޓްމަންޓުގެ މައްސަލައެއް ހުރޭ. ދެން ކުއްޖާ ގޭތެރެއަށް ނުކުންނައިރު ވިހައިގެން ހެދިބޮޑުވެގެން އަންނައިރު ގޭތެރެއަކީ ވަރަށް ބޮޑަށް އަބަދު ޒުވާބުކޮށް، ގޭތެރެއަކީ ވަރަށް ހަލަބޮލި ތަނެއް ވެއްޖިއްޔާ، މަސްތުވާ އެއްޗިއްސަށް އެހެން ނޭދެވޭ އެއްޗިއްސަށް ދިޔުމުގެ ފުރުސަތު ބޮޑުވޭ. ގޭން ނުކުމެގެން މުޖުތަމަޢަށް ނުކުންނައިރު މުޖުތަމަޢުގަ ފަސޭހައިން މަސްތުވާ އެއްޗިހި ލިބެން ހުރެފަ. އަދި އޭނަގެ ރައްޓެހިންނާ އޭނަގެ ޕިޔަރސްއަކީ މަސްތުވާ އެއްޗިހި ބޭނުން ކުރާ ބަޔަކު ވެއްޖިއްޔާ އެކަމަށް ދިޔުމުގެ ފުރުސަތު އަނެއްކާ އިތުރުވެގެން އެބަދޭ. ދެން ދާ ސްކޫލަކީ މަސްތުވާ އެއްޗިހީގެ، އަނެއް މީ ކީކޭ ބުނާނީ، ޕޮލިސީއެއް އެހެން ނޫނީ ހެލްތް ޕޮލިސީއެއް، މެންޓަލް ހެލްތް ޕޮލިސީއެއް ނެތް ސްކޫލެއް ވެއްޖިއްޔާ އަނެއްކާވެސް އެބަ ރިސްކު އިތުރުވޭ. މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. މިހާރު އެބަ ދެނެގަނެވޭ، އެބަ މި، އަނެއް މި 30އަކަށް އަހަރުގެ ރިސާޗުންނާ ސައިންޓިފިކް ރިސާޗުން އެބަ ދެނެގަނެވޭ، މިސާލަކަށް ކުއްޖެއްގެ މިވެނި މިވެނި ކަންތައްތަކެއް ހުރެއްޖިއްޔާ، އޭނަ މަސްތުވާތަކެއްޗަށް ދިޔުމުގެ ފުރުސަތު އެބަ ބޮޑުވޭކަން. އެހެން އަހަރުމެންނަށް އެބައޮތް ހަގީގަތުގަ އެ ދެނެގަނެ، އެ ކަންތައްތަކާ އިދިކޮޅަށް ފިޔަވަޅު އެޅުމުގެ ފުރުސަތު އަސްލު ހަގީގަތުގަ. އެހެން އަހަރުމެން އެގޮތަށް އަހަރުމެން މަސައްކަތް ކުރަން ފައްޓަން. މިސާލަކަށް ކަނޑިތީމު، އަނެއް މި ހަދަންވީ، މި ކަނޑިތީމުގެ މި ޑިވެލޮޕްމަންޓަލް ޕްލޭންގަ ތިމަންނަމެން ބަލާނަމޭ، މި ކީކޭ ބުނާނެ، މި 2025 ވާންވާއިރަށް މަސްތުވާ އެއްޗިއްސަށް ހުށައެޅޭ، މިހާރު ހުށައެޅެނީ، އަނެއް މި ހަތަރު ކުދިން ވެއްޖިއްޔާ ތިން ކުދިންނަށް ދަށްކުރެވޭތޯ، އެހެން ދެ ކުދިންނަށް ދަށްކުރެވޭތޯ. އެހެން އެކަންތައް ކުރަން އަހަރުމެން ކުރާނެ ކަންތައްތަކަކީ މީ. ފުރަތަމަ އަހަރުމެން ކުރާނެ ކަމަކީ ކަނޑިތީމުގެ ހާލަތު ދެނެގަތުމޭ. ކަނޑިތީމުގެ ހާލަތު ދެނެގަތުމަށް ފަހުއޭ އަސްލު ހަގީގަތުގަ ޕްލޭނެއް ހެދޭނީ. އެހެންވެ އެކި އުމުރުފުރާއާ ސްކޫލާ، މި ކީކޭ ބުނާނީ މުޖުތަމަޢާ އާއިލާތަކާ އެންމެން ގުޅިގެން ޕްރޮގްރާމްތަކެއް ހިންގައިގެން ހަމަ ދުނިޔޭގެ އެހެން ތަންތާގަ އެބަހުރި ހަމަ ވަރަށް ޑްރާސްޓިކް ޗޭންޖެސް އައިސް. އެހެންވެ އަހަރުމެންނަށް ކުރެވިދާނެ ކަންތައްތައް އެބަހުރި ހަމަ ބައިވަރު އަސްލު. ޝުކުރިއްޔާ ބޭ. މިހާރު ހުސެން ޖައްލެ. ޔެސް، ފުރުސަތު މިދެނީ ސުވާލު ކުރުމަށް. ހުސެން ޖައްލެ. މިހާރު މީގަ ވާންޖެހޭ ގޮތަކީ، ސްކޫލު ނިންމާފަ އެ ރަށުގަހެން އުޅޭ އެ ދުވަސްވަރު އެ މި އެންމެ ފަސޭހައިން މި ގޮތްގޮތަށް ދާންވީ. އެހެންވެ ކައުންސިލުން ވެސް ހަމަ މިސާލަކަށް ރޭވިދާނެ އެ ސްކޫލު ނިންމާ ކުދިންނަށް ވަކި ސެޝަންތަކެއް ހިންގާ ގޮތަށް ނޫނީ ކޮންމެސް ކަމެއްގަ ޝާމިލުވާ ގޮތަށް. މިހާރު މަގުމައްޗަށް ގިނައިން ދޫވެފަ ހުންނަންޏާ ގިނަ ފަހަރަށް މި ލަނޑު ލިބެނީ ދޯ. ރަނގަޅު ވާހަކަ. ބިޔާ އެބައޮތްތޭ އެއްޗެއް އެޑްކޮށްލަން؟ މި ވަރަށް އެދެން އަސްލު ހަގީގަތުގަ މި ނިންމާލާފަވެސް ބަލާލަން އަސްލު މި، އަނެއް މި ކޮމިއުނިޓީއެއް ގޮތުގަ މިސާލަކަށް ކުރެވޭ ބައެއް ކަންތައްތައް މި އަހަރުމެން އެންމެ ސަކްސެސްފުލް ގޮތަކަށް ބަލާފިއްޔާ ބެލެން މި އެންމެ ރަނގަޅަށް ބަލާލެވެން މި އޮންނަނީ އަސްލު ހަގީގަތުގަ މި އައިސްލޭންޑިކް މޮޑެލް އޮންނާނެ. އައިސްލޭންޑަކީ މަސްތުވާ އެއްޗިހި، މި ކީކޭ ބުނާނެ މި ވަރަށް ގަދަޔަށް ބޭނުންކޮށް، ޔޫރަޕުގެ އެންމެ ގަދަޔަށް ބޭނުން ކުރެވުނު އެއްތަން. މިހާރު އޮތީ މުޅި ތަން ވަރަށް ބޮޑު ބަދަލެއް ގެނެއްސަ އަސްލު ހަގީގަތުގަ. މިދިޔަ ވޯލްޑް ކަޕުގެ ވެސް އެމީހުންގެ ކާމިޔާބީ ވެސް، ކުރީ ވޯލްޑް ކަޕުގެ އެމީހުން ކާމިޔާބީ ވެސް އެމީހުން މި ބުނަނީ އަސްލު ހަގީގަތުގަ އެމީހުންގެ ޕްރިވެންޝަން ޕްރޮގްރާމުންނޭ އަސްލު ހަގީގަތުގަ އެ ކާމިޔާބީ ވެސް ލިބިފަ އޮތީ އަސްލު. އެއީ އަހަރުމެން ކަހަލަ ކުޑަކުޑަ ރަށެއް، މި ޕޮޕިއުލޭޝަންއެއް އެހެން ކުރެވިދާނެ ކަންތައްތަކެއް އަސްލު ހަގީގަތުގަ އެ ބުނާހެން އަހަރުމެންނަށް ރޭވިދާނެ. އަނެއްކާ އަހަރުމެން ނުޖެހޭ މިހާރު އާ އެއްޗެއް ހަދާކަށް އަސްލު. ދުނިޔޭގެ މި އެތައް ބަޔަކު އެބަހުރި މި ކީކޭ ބުނާނެ މިކަން ތަހައްމަލުކޮށްފަ މިއާ އިދިކޮޅަށް ޕްރޮގްރާމް އެއްޗިހި ހަދާފަ، އޭގެން ސީދާ އެ ކަންތައްތައް ކުރީމަ އޭގެ ސަކްސެސް ފެންނަ ޕްރޮގްރާމެއް އެބަހުރި. އަހަރުމެން ޖެހޭނީ ހަމަ އޭގެން ޕްރޮގްރާމެއް ގެނެސް ރާއްޖެއަށް ބައްޓަން ކުރަން އަސްލު ހަގީގަތުގަ. ރާއްޖޭގެ ކަލްޗަރާ އަހަރުމެންގެ ދީނަށް ފެތޭ ގޮތަށް އަހަރުމެން ބައްޓަން ކޮށްފަ ރާއްޖޭގަ ބޭނުން ކުރީމަ ނިމުނީ އަސްލު ހަގީގަތުގަ. އެހާ ފަސޭހަ ވާން ހުރި ކަންތައްތަކެއް އަސްލު ހަގީގަތުގަ. އަހަރުމެން އެއްގޮތަކަށް ވެސް އާ އެއްޗެއް ހަދާކަށް ނުޖެހޭ. ޝުކުރިއްޔާ. އިތުރު ފަރާތެއް އެބައޮތްތޯ އެއްޗެއް ސުވާލެއް؟ މިހާރު ހަމަ ހޭންޑް ރޭޒް އޮޕްޝަން އިންނާނެ އޯޕަންކޮށް ސުވާލު ކުރާ ފަރާތެއް ވެއްޖިއްޔާމު ހަމަ ރިކުއެސްޓް ކޮށްލީމަ ފުރުސަތު ދެމުން ދާނަން. މިވަގުތު މުން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އަޑު އިވޭތޯ؟ ވަރަށް ސާފު، ކުރިއަށް. އަޅުގަނޑުގެ މި އަޅުގަނޑު މިރޭގެ މައުޟޫޢު އަޅުގަނޑު ދެކެނީ މުހިންމު މައުޟޫޢެއް. ދެން އަޅުގަނޑުގެ ބެޔާ ކުރަން ސުވާލަކީ މިހާރު މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުންގެ ވާހަކަ ދައްކާއިރު މަސްތުވާތަކެތި ކޮންޓްރޯލް ކުރުމުގެ ވާހަކަ ނޫނީ މަސްތުވާތަކެތި ސަޕްލައި ކޮންޓްރޯލް ކުރުމުގެ ވާހަކަ ދެކެވޭ ތަނެއް ނުފެނޭ. ދެން އޭތި ސާފުކޮށްލަން ބޭނުންވަނީ. މިހާރު ބޭނުން ކުރާ މީހުން މަދުވާނެ އޭތި އެއްކެ މުޖްތަމަޢުގެ ގެންގުޅޭވަރުވެސް މަދުވެގެންތަ؟ އެއީ އަޅުގަނޑު ސުވާލު. ޝުކުރިއްޔާ. އަނެއް، މި ސަޕްލައި ރިޑަކްޝަންއަކީ އަސްލު ހަގީގަތުގަ އެއްބައި މަސްތުވާތަކެތި، މި ވަރާޖެހޭ މަސްތުވާ އެއްޗިހީގެ އެހެންނޫނިއްޔާ ނެޝަނަލް ޑްރަގް ކޮންޓްރޯލް ޕޮލިސީގެ އެއްބައި. ދެން މި ވާގޮތަކީ އަސްލު ހަގީގަތުގަ މި ތި ބުނި އެއްޗާ އިދިކޮޅު އަސްލު މި ވަނީ. އެއީ ޑިމާންޑް އޮތީމަ ސަޕްލައި މި އަންނަނީ. އެއްގޮތަކަށް ސަޕްލައި އޮތީމަ ޑިމާންޑް އަންނަނީކީ ނޫން. އަނެއް މި ޑިމާންޑް އޮންނާތީ ސަޕްލައި މި އަންނަނީ. ވަރަށް ގިނަ މީހުން ބުނޭ އަސްލު ބަޑިބޭހާ އެއްޗިއްސެއް ރާއްޖެއަކަށް އެތެރެއެއް ނުކުރެވޭ. މި ފަޓާހާ އެއްޗިއްސެއް، ފަޓާހާ އެއްޗިހިން އެހާ ބޮޑު މި ފައިދާއެއް ނުކުރޭ. އިނގޭތޯ؟ ފަޓާސް އެއްޗިހި ގަންނާނެ އެހާ ބައިވަރު މީހުންނެއް ނެތް. އެކަމަކު މަސްތުވާ އެއްޗިހި ގަންނާނެ މީހުން އެބަ ޑިމާންޑް އޮތްވަރުން. އެހެންވީމަ އަޅުގަނޑު މި ބުނަނީ އަސްލު ހަގީގަތުގަ މި ވަރާ ޖެހޭ އެއްޗެއްގަ މި ވާގޮތަކީ، އަނެއް ސަޕްލައިއާ ޑިމާންޑާ ދެކަމަށް އެއްފަހަރާ މި މަސައްކަތް ކުރެވެނީ. އެއީ ޕްރިވެންޝަން ޕްރޮގްރާމްސްތައް ވެސް ހިންގާ މަސްތުވާ އެއްޗިހި ނުބޯ ބަޔަކު އަހަރުމެން އުފައްދަން މި ޖެހެނީ. އެހެން ނޫނީ ދެން ބޮއެފަ ތިބި ބަޔަކު އޭގެން ސަލާމަތް ކުރަން މި ޖެހެނީ ފަރުވާ ވަރުގަދަކޮށްގެން އަސްލު ހަގީގަތުގަ. އެ މަސްތުވާ އެއްޗިހި ބޭނުން ކުރުމުގެ ކުރިން ހުއްޓުން. ހަމަ އަނެއްކާވެސް ހަމަ މި އަޅުގަނޑު މި ވާހަކަ ނުދައްކާ ހަމަ އެގްޒާމްޕަލްއެއް ދީފާނަން. ހަމަ މިހާރު ދެން ވަރަށް ފަސޭހަ މައުލޫމާތު ހޯދަން ދޯ. މި އަނެއް މި ސެޝަން ނިންމާފަ ހަމަ ނޯޓް ކޮށްލަންވީ، ނޯޓް ކޮށްލާ ބަލާލަންވީ ވޯ އޮން ޑްރަގްސް. ދުނިޔޭގެ އެންމެ ކުރިއަރާފައިވާ އެއް ގައުމު އެމެރިކާ. އެތައް އަހަރެއް ވަންދެން އެތައް ބައިވަރު ފައިސާއެއް ހަރަދު ކުރި ވޯ އޮން ޑްރަގްސްގަ. އެމީހުން ބޯޑަރ އެކަންޏެއް ނޫން އަސްލު ހަގީގަތުގަ ވަރުގަދަ ކުރީކީ. އެމީހުން ސަޕްލައި ރިޑަކްޝަނަށް ކުރި ހަނގުރާމައިގަ މަސްތުވާ އެއްޗިހި ހަދާ ތަންތަނަށް، މަސްތުވާތަކެތި އުފައްދާ ގައުމުތަކަށް ބޮން އަޅާ، އެ ތަންތަނުގެ ސަރުކާރާ އެއްޗިހި ބަދަލު ކުރަން ވެސް އަނެއް މި ކީކޭ ބުނާނެ ބާރު އަޅާ، މި މިލިޓަރީ ގޮތުން އެތައް ބައިވަރު ކަމެއްކޮށް، އެކަމު ހަމަ އެމެރިކާ ތެރެއަށް ވަންނަ ވަރަކަށް ވަންނަމުން ދިޔަ އަސްލު. އެއީ ސަޕްލައި ރިޑަކްޝަނަށް އެކަނި ފޯކަސް ކުރެވުނީ ވީ ގޮތް. އެމީހުން އެހާ ބޯޑަރާ އެއްޗިހި އެވަރަށް ވަރުގަދަ ކުރިއިރު، އެވަރަށް ބަލަހައްޓަން މަސައްކަތް ކުރިއިރު، އެހާ ލާރި ހަރަދު ކުރިއިރު، ހަމަ މި ކީކޭ ބުނާނެ އަހަރުމެން ދިވެހި ބަހުން ބުނަންޏާ ހަމަ ހަރާން ވީ ކަމެއް އަސްލު ހަގީގަތުގަ. ދެން ވަރަށް ބޮޑަށް ޗޭންޖެއް މިއައީ އަސްލު ހަގީގަތުގަ އޮބާމާ އެޑްމިނިސްޓްރޭޝަންގެ ވަރަށް ބޮޑަށް މި ބަދަލުކޮށްލީ އަސްލު ހަގީގަތުގަ މި ޑިމާންޑް ރިޑަކްޝަން. މަސްތުވާ އެއްޗިހި ބޭނުން ކުރުމުގެ ކުރިން މައުލޫމާތު އެހެން ނޫނީ އެޑިއުކޭޓް ކޮށްގެން ހުއްޓުވުން އަސްލު. މިހާރު ހަމަ ޑްރާސްޓިކަލީ އެމެރިކާގެ ބައެއް ސްޓޭޓްސްތަކުގަ ހަމަ ވަރަށް ބޮޑަށް އަލަށް މަސްތުވާތަކެއްޗަށް ހުށައެޅޭ މިންވަރު އެބަ ދަށްވޭ އަސްލު ހަގީގަތުގަ. ސަޕްލައި ރިޑަކްޝަން ވެސް ބަދަލު އެބަ އާދޭ. އެހެން އެ ދެކަންތައް އެކީގަ ނުކުރޭ ދުނިޔޭގެ އެއްވެސް ތަނަކުން ނެތް އަސްލު މަސްތުވާ އެއްޗީގެ އަނެއް ހާލަތު އެދެވޭ ގޮތަކަށް ބަދަލުވެފަކާއެއް އަސްލު ހަގީގަތުގަ. ދެން އަނެއް ރާއްޖެއަކީ އަސްލު ހަގީގަތުގަ މި އަނެއް ސަޕްލައި ރިޑަކްޝަން މި ބަލަހައްޓަން ވެސް އެހާ ފަސޭހަ ތަނެއް ނޫން. އެ ވަރައިގެން ކަނޑު އޮންނާތީ މި ވަރަށް ގިނަ މީހުން އެނގޭނެ ކަންނޭނގެ މިހާރު ނޫހު އެއްޗިހިން ދޭތެރެއަކުން ފެންނާނެ ކަންނޭނގެ. މިސާލަކަށް ކަނޑިތީމުގަ އޮންނަ ބޮއްކުރައެއް މި ނުކުންނަނީ ފަރުމަސް ބާނަން. އަހަރުމެން އެއްވެސް މީހަކު ނުބަލާނެ ދޯ މި ގޮލަޔަކު ފަރުމަސް ބާނަން ބޮއްކުރައެއްގަ ނުކުތީމަކާ އޭނަ ކީކޭ އޭނައާ ދޭތެރޭގަ އަހަރުމެން ނުބައިކޮށެއް ނޫން ދޯ ވިސްނާނީކީ އަސްލު ހަގީގަތުގަ. އެކަމު އޭނަ މި ނުކުންނަނީ ނުކުންނައިރު ތިދިމާލުން ދާ ބޯޓެއް މި އޮންނަނީ ޖީޕީއެސް މި މާކްކޮށް ހަދާ ބަހައްޓާފަ، ކަނޑަށް ވައްޓާލާފަ. ކިލޯ ކިލޯއިން. އޭނަ ބޮއްކުރާގަ ހިފައިގެން ބޮއްކުރާ ކައިރިކޮށްލާފަ އެޔަށް އަރުވައިގެން އެކަހަލަ ގޮތަކަށް މިހާރު ރާއްޖެ މި އެތެރެ ކުރަނީ އަސްލު ހަގީގަތުގަ. އެހެން ފަސޭހަ ކަމެއް ނޫން އެއީކީ. އެ މަސްތުވާ އެއްޗިހި އެތެރެ ކުރުން އަނެއް މި ހުއްޓުވުން އަނެއް މި ކީކޭ ބުނާނެ އެތެރެ ކުރުން ހުއްޓުވުމަކީ ފަސޭހަ ކަމެއް ނޫން. އެކަމަކު ޑިމާންޑް ދަށްކުރުމަކީ ފަސޭހަ ކަމެއް އަސްލު ހަގީގަތުގަ. ނުބޯ ބަޔަކު އުފެއްދުން އަސްލު. ޝުކުރިއްޔާ ބެޔާ. ބެޔާ ދެން މިސާލަކަށް މި ދެން ކުދިކުދި ކޮމިއުނިޓީތައް މިސާލަކަށް ދެން ކަނޑިތީމު ކަހަލަ ނޫނީ ކަނޑިތީމު ކަހަލަ އެހެން ރަށެއް. ދެން އާންމުކޮށް ދެން އެހާ ގިނައިންނެއް ނޫން ކަންނޭނގެ މި އުޅެނީ ދެން މަސްތުވާ އެއްޗެހި ބޭނުން ކުރާ ކުދި. އެކަމަކު ވެސް ކޮންމެސް މިންވަރަކަށް އުޅޭ. ދެން ކޮމިއުނިޓީއެއްގެ ގޮތުގަ ނޫނީ މުޖުތަމަޢެއްގެ ގޮތުގަ ކިހިނެއްބާ މި ރަށަކުން މިސާލަކަށް އެކަން ހުއްޓުވަން އަމަލު ކުރަންވީ؟ އަހަރުމެން އަނެއް ވަރަށް ކުރިން ވެސް އަސްލު ބައެއް ރަށްރަށުގަ މި ގޮއްސަ އަހަރުމެން ބުނެފަ އޮންނަ ބައެއް ރަށްރަށުން ހަމަ އެއްކަލަ ކީކޭ ބުނާނެ މިހާރު މަސައްކަތްތަކެއް ކޮށްގެން ނޫނީ ތި ހާލަތުގަ ނުހިފޭއްޓޭ ބުނީމަ، ވަރަށް ގިނަ މީހުން ގަބޫލު ވެސް ނުކުރޭ އަސްލު ހަގީގަތު. ނޫނެކޭ މި ރަށަކު ނޫޅޭ، ހަމަ މި ރަށަކު ކީއްކުރަންހޭ އަހަރުމެން ތިކަހަލަ ކަމެއް ކުރަން، މި ރަށަކު ބޭނުން ކުރާ ކުއްޖެއް ވެސް ނޫޅޭ އަސްލު. ދެތިން ކުދިންނޭ އުޅެނީ. އެކަމު ދުވަސްކޮޅަކުން އަސްލު ހަގީގަތުގަ މި ވާގޮތަކީ މަސްތުވާ އެއްޗިހި އަރައިފިއްޔާ ދެން އެ ފެތުރުމުގެ ފުރުސަތު އެބަ ބޮޑުވޭ. އެހެންވީމަ އަހަރުމެން މަސައްކަތްތަކެއް ކުރަން ޖެހޭ އަސްލު ހަގީގަތުގަ އެއާ އިދިކޮޅަށް އަސްލު. އެއީ އަނެއްކާވެސް އެއްކަލަ މި އަނެއް ހާލަތު ދެނެގަނެ އަހަރުމެން ރާވައިގެން ކަންތައްތަކެއް ކުރުން. މިސާލަކަށް އާއިލާތަކަށް މި އަނެއް ކީކޭ ބުނާނީ މި އަމާޒުކޮށް ޕްރޮގްރާމް ހިންގުން. ސްކޫލު އެންމެ މުހިއްމު އެއް ތަނަކީ އަސްލު އާއިލާތަކާ ސްކޫލާ. އެއީ ކުއްޖަކު ހެދިބޮޑުވެގެން އަންނައިރު އެންމެ ގިނަ ވަގުތު މި ހޭދަކުރަނީ ފެމިލީއާ އެކީ ދެން ސްކޫލުގަ. ސްކޫލުގަ އެކަމާ ބެހޭ ގޮތުން މައުލޫމާތާ އެހެން ސްކޫލުގަ ރަނގަޅު ޕްރިވެންޝަން ޕްރޮގްރާމްސްތަކެއް ނުހިންގިއްޖިއްޔާ އަސްލު ހަގީގަތުގަ ގިނަ ފަހަރަށް ކުއްޖާ ނުބައި މަގުމަގަށް ދިޔުމުގެ ފުރުސަތު އެބަ ބޮޑުވޭ. އެއީ މިސާލަކަށް މި މަސްތުވާ އެއްޗީގެ މިވާ ގޮތަކީ، ހެދިބޮޑުވެގެން އަންނައިރު ބޭނުންކުރަން ފައްޓައިފިއްޔާ، ސިނގިރޭޓު ވެސް ބޭނުންކުރަން ފައްޓައިފިއްޔާ، އެހެން އަޅުދާސްވުމުގެ ފުރުސަތު އެބަ އިތުރުވޭ އަސްލު ހަގީގަތުގަ. އެއީ އިންސާނާގެ ސިކުނޑި ހެދިބޮޑު މިވަނީ ގާތްގަނޑަކަށް 25، 26 އަހަރުގަ. އޭގެ ކުރިން ސިނގިރޭޓު ވިޔަސް އެހެން ޑްރަގެއް ވިޔަސް ބޭނުންކުރަން ފައްޓައިފިއްޔާ، އެ ސިކުނޑީގެ ހެދިބޮޑުވުމަށް ވަރަށް ބައިވަރު ޗޭންޖެސްތަކެއް އާދޭ. އަޅުދާސްވުމުގެ ފުރުސަތު ބޮޑުވޭ، އެ ބިހޭވިއާ އަށަގަތުމުގެ ފުރުސަތު ބޮޑުވޭ. މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އަންނާތީ އެ ކުއްޖާ އެޑިކްޓްވުމުގެ ޗާންސް އެބަ އެތައް ގުނައެއް އިތުރުވެގެން އެބަދޭ. ދެން ރާއްޖޭގެ އަހަރުމެންނަށް ހަމަ މި ކީކޭ ބުނާ ގިނައިން މި ފެންނަނީ ހަމަ ވަރަށް ޅަ އުމުރުގަ މަސްތުވާ އެއްޗިހި ބޭނުންކުރާ. މަސްތުވާ އެއްޗިއްސޭ ބުނީމަ ހަމައެކަނި ތެލާ މި ކޮކެއިންއާ އެއްޗީގެ ވާހަކައެއް ނޫން، ސިނގިރޭޓުގެ ވާހަކަ ނުދައްކާ މަސްތުވާ އެއްޗީގެ ވާހަކައެއް ނެތް ދެއްކޭކަށް އަސްލު ހަގީގަތުގަ. މި ސިނގިރޭޓަކީ ވަރަށް ވަރުގަދަ ގޭޓްވޭއެއް އަސްލު ހަގީގަތުގަ މަސްތުވާ އެއްޗިއްސަށް ދިޔުމަށް. މިހާރު އެ ކުރީގަ ވެއްޖިއްޔާ ވަރަށް ކޮންޓްރޮވަރޝަލް، އެކަމަކު މިހާރު ސައިންޓިފިކަލީ ޕްރޫވަން އަސްލު ހަގީގަތުގަ. އެހެންވީމަ އަހަރުމެން މި އެންވަޔަރަމެންޓަލް ކަންތައްތަކެއް ވެސް، އެންވަޔަރަމެންޓަލް ޕްރިވެންޝަން ކަންތައްތަކެއް ވެސް ކޮށްގެން ނޫނީ އަހަރުމެންނަށް މި ކީކޭ ބުނާނެ އެ ރަށުގަ މިހާރު ވެސް އަހަރުމެން ދިޔައިރު ވެސް ތި ރަށުގަ ހުރި އަސްލު ހަގީގަތުގަ ޕްރޮޓެކްޓިވް ފެކްޓަރސް. އެ ޕްރޮޓެކްޓިވް ފެކްޓަރސްއަކީ މިސާލަކަށް އެ ދޭދޭ ގުޅުން އެ ވަރަށް ބޮޑު ޕްރޮޓެކްޓިވް ފެކްޓަރެއް. އެ ރަށުގެ އެއްބަޔަކާ އަނެއްބަޔަކާ އޮންނަ ގުޅުންތަކާ އެއްޗިހި ބަރާބަރަށް އޮވެއްޖިއްޔާ އަސްލު ހަގީގަތުގަ މަސްތުވާ އެއްޗިއްސަށް ދިޔުމުގެ ފުރުސަތު އެބަ ކުޑަވޭ. އެކަމަކު އެ ގުޅުންތައް ނެތިގެން ދާން ފައްޓައިފިއްޔާ މަސްތުވާތަކެތި ކަހަލަ ނޭދެވޭ ކަންތައްތައް ތެރެއަށް ވަނުމުގެ ފުރުސަތު އެބަ ބޮޑުވޭ. އެހެންވީމަ މި ވަރަށް ރަނގަޅު އަސްލު ދެނެގަންނަން. އަސްލު ކޮބާތޯ މިސާލަކަށް ކީކޭ ބުނާނީ މި ކޮންކަހަލަ ފެކްޓަރސްއެއްތޯ ހުރީ، މި ކަނޑިތީމުގަ ހުރީ ކޮންކަހަލަ ފެކްޓަރސްއެއްތޯ މަސްތުވާ އެއްޗިސް ކަހަލަ އެއްޗެއް ވަންނަން ދިމާވެދާނެ. އެހެންވީމަ އަހަރުމެން ރަނގަޅުކޮށްނޭ ކުޑަކުޑަ ރިސާޗެއް އެއްޗެއް ހަދާލަން އަސްލު ސްކޫލާ ކޮމިއުނިޓީއާ ފެމިލީތަކާ ހަމަ ހަދާލީމަ އަހަރުމެންނަށް އެނގިދާނެ މި ކަންތައްތަކެއް އެބަހުރި. އެހެންވީމަ އަހަރުމެންނަށް އެނގޭނެ ޓާގެޓެޑް ކަންތައްތަކެއް ރާވަން އަސްލު މި ކަނޑިތީމަށް މަސްތުވާ އެއްޗީގެ ބޭނުން ކުރުން އެހެން މަސްތުވާ އެއްޗިއްސަށް ކުދިން ހުށައެޅުން ދަށްކުރަން. ޝުކުރިއްޔާ އިމްދާދު. އަހަރެން ވެސް މި ފާހަގަކޮށްލަން ބޭނުން މި މިސާލަކަށް މި މަސްތުވާތަކެއްޗަށް އެޑިކްޓްވެފަ ހުންނަ މީހާ ދެން ގިނަ ފަހަރަށް އެހާ ބޮޑަކަށް ގަބޫލެއް ނުކުރޭ އެ މީސްމީހުން ދައްކާ ވާހަކަ. ދެން އަމިއްލަ ގިނަ ފަހަރަށް ގިނަ މީހުން އަސްލު ހުއްޓާލާކަށް ވެސް ބޭނުމެއް ނުވޭ. ދެން އެކަހަލަ މީހުންނަށް އަސްލު މި އެޕްރޯޗް ކުރަން އެންމެ ފަސޭހަ ގޮތަކީ ކޮބައިތޯ؟ މި އެކި މީހުންނަށް އަނެއް އިމްދާދު މި އަންނަނީ އެކި ގޮތްގޮތް އިނގޭތޯ. މިހާރު އަހަރުމެން އެބަހުންނެން ބައެއް ފަހަރު ފަހަރު ހަމަ މި އަހަރުމެން މި ކުރަނީ، މި އަހަރުމެން މި އިންޓަރވީން މި ކުރަނީ ގޭ މިސާލަކަށް މި ގުޅަނީ އާއިލާއިން ގުޅާ ބުނަނީ މި ތިމަންނަ މި ބުނަނީ ޝައްކުވެގެންނޭ މަސްތުވާ އެއްޗެއް ބޭނުން ކުރާހެން ހީވާތީ ބުނީމަ އަހަރުމެން މި ދަނީ. ގޮއްސަ ކުއްޖާ ވާހަކަ ދައްކާ މި ދެނެގަންނަނީ އަސްލު ކޯއްޗެއްތޯ ބޭނުން ކުރަނީ، ކިހާ ވަރަކަށްތޯ އޭނަ އަޅުދާސްވެފަތޯ ހުރީ، އެހެން ނޫނިއްޔާ އަނެއް އަޅުދާސްވާ ހިސާބަށް ނުދަންޏާ ބްރީފް އިންޓަރވެންޝަން ކަހަލަ އެއްޗަކުން އެ ދެތިން ފަހަރު ކައުންސިލިން ދީގެން އެހެން ނޫނިއްޔާ އެ އަނެއް އެ ސަލާމަތް ކުރެވޭ ހިސާބު ހުރެއްޖާ އެގޮތަށް ސަލާމަތް ކުރެވޭތޯ ރިފަރ ކުރަނީ. މަސްތުވާ އެއްޗިއްސަށް އަޅުދާސްވެފަ ހުރެއްޖިއްޔާ އޭނަ ސްޕެޝަލައިޒްޑް ޓްރީޓްމަންޓަކަށް އެސެސްމަންޓެއް ކަހަލަ އެއްޗެއް ހަދާ ފޮނުވަން މި ޖެހެނީ އަސްލު ހަގީގަތުގަ. އެހެންވީމަ އެ ފުރަތަމަ ކަމަކީ ދެނެގަތުން އަސްލު ހަގީގަތުގަ އޭނަ ކިހާ ހިސާބެއް ކޮން ލެވަލްއެއްގަތޯ އެހެރީ ދެނެގަތުން. ދެން އަނެއް ކަމަކީ ޖިސްމާނީ ގޮތުން ވެސް ނަފްސާނީ ގޮތުން ވެސް އަޅުދާސްވެފަ ހުންނަ މީހެއްގެ އެ ސިކު އަށް ކަމެއް ނުކޮށް އަސްލު ހަގީގަތުގަ އޭނަޔާ ވާހަކަ ދައްކަން އެހެން އެއީ އެންމެ ފުރަތަމަ ސްޓެޕް އަސްލު ހަގީގަތުގަ. ފަރުވާއެއްގެ ފުރަތަމަ ސްޓެޕަކީ އޭނަގެ ސިކު ފިލުވުން. އަނެއް އެ ސިކަން އަހަރުމެން އަނެއް ކީކޭ ބުނާނެ އަޅާ ނުލާ ދައްކާ ވާހަކައެއް މާބޮޑަކަށް މި އަނެކެއް މި ކީކޭ ބުނާނެ މި ރީޗެއް ވެސް އޭނައަކަށް ނުވާނެ. ދެން އަނެއްކަމަކީ އަނެއް މި މަސްތުވާތަކެއްޗަށް އަޅުދާސްވުމަށްފަހު މި ވާގޮތަކީ އެއްކަލަ ވަރަށް ބޮޑަށް މީނަނީ ހަގީގަތް ނުފެންނަ، މަސްތުވާތަކެތި ބަލިމަޑުކަން ޖެހުމަށްފަހު ސިކުނޑިއަށް އަންނަ ބަދަލުތަކަކާ އެތި މި ވާގޮތަކީ ހަގީގަތް ނުފެނޭ. އެންމެ ބޮޑު އެއް އަލާމާތަކީ މަސްތުވާތަކެއްޗަށް އަޅުދާސްވުމުގެ ބަލި ޖެހުމަށްފަހު އެންމެ ބޮޑު އަލާމާތަކީ ބައިވަރު ނޭދެވޭ ކަންތައްތަކެއް ދިމާވެ ދިމާވެ ހުންނައިރުވެސް މަސްތުވާ އެއްޗީގެ ފަހަތުން ނިމި ދިޔުން. އެއީ ސިކުނޑީގެ ވަރަށް މުހިއްމު ބައިތަކެއް މި މަސައްކަތް ކުރާ ގޮތް ނޫން އެހެން ގޮތަކަށް މަސައްކަތް ކުރަން މި ފައްޓަނީ މަސްތުވާ އެއްޗިހި ބޭނުން ކުރުމާ ގުޅިގެން. އެހެންވީމަ އެ ހަގީގަތް ނުފެނުން. އަންހެނުން ވަރިވެގެން ދާނީ ވެސް އެއްގޮތަކަށް ވެސް އަހަރެން މަސްތުވާ އެއްޗިހި ބޭނުން ކުރާތީކީ ނޫން. ކޮންމެސް އެހެން ކަމެއްގަ. އަހަރެން ވަޒީފާއިން ކަނޑާލާނީ ވެސް އަހަރެން މަސްތުވާ އެއްޗިހި ބޭނުންކޮށްގެން ނިދިފަ އިންނާތީކީ ނޫން. އެމީހުންނަށް އަންޑަސްޓޭންޑް ނުވާތީ. ރަށު މީހުން އަހަރެން ދެކެ ރުޅިއަންނާނީ ވެސް އެއްގޮތަކަށް ވެސް އަހަރެން މަސްތުވާ އެއްޗިހި ބޭނުން ކުރާތީކީ ނޫން. ކޮންމެސް އެ ޖެލަސީއެއް ކަހަލަ ކަމެއް އެކަހަލަ ގޮތަކަށް އޮންނާނެ. އެހެންވެ ފުރަތަމަ އަސްލު ހަގީގަތުގަ އަހަރެމެން މި ހަދާ ގޮތަކީ ވާހަކަ ދައްކާއިން އަސްލު ހަގީގަތުގަ އެ ޑިނަޔަލް އެހެން ނޫނީ އޭނައަށް ގެއްލުން ލިބޭކަން އަހަރުން އޭނައަށް އަންގައިދެނީ އަސްލު ހަގީގަތުގަ. ދެން އެއީ އަނެއް މި ކީކޭ ބުނާނީ ކައުންސިލިން އެޕްރޯޗަސް އާ އެއްޗިހި ބޭނުންކޮށްގެން ކިޔަވައިގެން ކުރެވޭ ކަމެއް އަސްލު ހަގީގަތުގަ. ޝުކުރިއްޔާ. ނަފީސް އެބައޮތްތަ ސުވާލެއް ނޫނީ އެއްޗެއް އެޑުކޮށްލަން؟ އަދި އަނެއްހެން ނެތް ދޯ އެއްޗެއް. ދެން ބެޔާސޯ އެ ދައްކާ ވާހަކަ އަސްލު ވަރަށް މުހިއްމު ވާހަކަތަކެއް ދޯ. ކޮމިއުނިޓީއާ ވަރަށް ބޮޑު ގުޅުމެއް ޑްރަގް ސަބަބުން މިސާލަކަށް ވައްކަން އިތުރުވެދާނެ. އެ މީހަކު ސިކުވާއިރުގަ އެ ސިކު ފިލުވަން އޭނައަށް ގަންނަން ޖެހޭ އެއްޗެއް ނުގަނެވެންޏާ ދެން ދާނީ ވައްކަމަކާ ދިމާލަށް، ފޭރުމަކާ ދިމާލަށް. އެހެންވީމަ މުޖުތަމަޢު ތެރޭގަ ހިނގާ ނޭދެވޭ ގިނަ ކަންކަމަކީ އަސްލު ޑްރަގްގެ ސަބަބުން ހިނގާ ކަންކަން ކަމަށް އަސްލު ގަބޫލު ކުރެވެނީ. އެއީ އަނެއްހެން ފާހަގަ ކުރެވޭ ކަމަކީ ދޯ. ޝުކުރިއްޔާ ނަފީސް. ބެޔާ ދެން މިހާރު ދެން މި ޒުވާނުން ނޫނިއްޔާމު ދެން ޅަކުދިން ވިޔަސް ވެސް މިކަން ދެން ހުއްޓުވަން ނޫނީ އެ އަސްލު އަހަރުމެންނަށް ކުރެވޭ ކަމަކީ މާބޮޑަށް ހިފެހެއްޓުންތަ ނޫނިއްޔާ މާބޮޑަށް ދޫކުރެވުންތަ؟ ކިހިނެއްބާ އަސްލު އެކަމަށް ހުށަހެޅޭ ދެން އެންމެ ބޮޑު ގޮތަކީ ނޫނިއްޔާމު އެއްކަމަކީ މިސާލަކަށް؟ މިހާތަނަށް ހެދިފަހުރި މި އަނެއް ހޯދުންތަކުން ރާއްޖޭގެ ވަރަށް ބޮޑު އަނެއް މި ރޯލެއް ކުޅޭ އަސްލު ރައްޓެހިންގެ ނުފޫޒު އަސްލު. އެ ރައްޓެހިންގެ ނުފޫޒު ވެސް އެ ރޯލެއް ކުޅެނީ އަސްލު ހަގީގަތުގަ. ދެން އޭގެ ފަހަތަށް އަހަރުމެން ދާއިރު އެ މި މަސްތުވާތަކެއްޗާ ބެހޭ މައުލޫމާތު ނެތުމާ، ދެން އަދި އިތުރު ކަންތައްތަކެއް ވެސް ހުރޭ. އެވެސް އެއްކަންތައް ފުރިހަމަ މައުލޫމާތު ނެތުން. މިސާލަކަށް މި ތެޔޮގެ ވާހަކަ މި އަނެއް ދައްކާލަން ރަނގަޅު ކަންނޭނގެ. ވަރަށް ބައިވަރު ދިވެހިން އެބަ ގަބޫލު ކުރޭ އަސްލު ހަގީގަތުގަ ދުނިޔޭގެ އެކި ތަންތާ މިތާ ތިބި ވަރަށް ގިނަ މީހުން ވެސް އެނގޭނެ ކަންނޭނގެ މި ކެނަބިސް އެބަ މި އަނެއް ހުއްދަ ދޭ ދޯ. އަނެއް މި އިމްދާދުމެން މީހުންނަށް އެނގޭނެ ކަންނޭނގެ، ނަފީސްމެން މީހުންނަށް ވެސް އެނގޭނެ ކަންނޭނގެ ދުނިޔޭގެ އެކި ތަންތާގަ މި ކެނަބިސް މި ކީކޭ ބުނާނެ ގައުމުތަކުގަ ހުއްދަ ހަގީގަތުގަ. ދެން ވަރަށް ބައިވަރު ޒުވާނުން ރާއްޖޭގެ ވެސް އެބަ ގަބޫލު ކުރޭ އަސްލު ހަގީގަތުގަ. އެހެންވީމަ ތެޔޮ އެއީ މައްސަލައެއް ނޫނޭ އަސްލު ދުނިޔޭގެ އެކި ތަންތާގަ މިހާރު ހުއްދަ ވެސް ކުރަމުން އަންނަނީ. އެހެން އޭގަ މާބޮޑު ގެއްލުމެއް ނެތީމައެއް ނޫނޭ ހުއްދަ ކުރާނެ. އެކަމަކު މީގެ ތަފާތަކީ އަސްލު ހަގީގަތުގަ އެ ހުއްދަ ކުރާ ކެނަބިސްއާ ރާއްޖޭގަ މި ބޯ ތެލާ މި ވަރަށް ތަފާތު ދެ އެއްޗެއް އަސްލު ހަގީގަތުގަ. އެ ކެނަބިސްއަކީ ނެޗުރަލީ އޮކަރިން ޕްލާންޓެއްގަ ގަހެއްގަ އަޅާ ފަތެއް. ތެލަކީ އަސްލު ހަގީގަތުގަ ކެމިކަލް ޕްރޮސެސްއަކުން އެ ކެނަބިސް އެކްސްޓްރެކްޓެއް، ކެނަބިސް ގޮތްތަކެއް ހަދައިގެން އޭގެން ނުކުން، އޭގެން ނެރޭ ދިޔަޔަކަށް ކިޔާ ނަމެއް އަސްލު ހަގީގަތުގަ. އެހެން ވާގޮތަކީ މިސާލަކަށް އެއްކަލަ ކެނަބިސް ޖޮއިންޓެއްގެ ޕުލެއް ޖަހާލީމަ ކުއްޖާއަށް ކުރާ އިފެކްޓާ، ތެޔޮ ޖޮއިންޓެއްގެ ޕުލެއް ޖަހާލީމަ ކުއްޖާއަށް ކުރާ އިފެކްޓާ ހާސް ގުނަ ތަފާތު. ލިބޭ ގެއްލުން ވެސް މާ ބޮޑު، އަޅުދާސްވުމުގެ ފުރުސަތު ވެސް ވަރަށް ބޮޑުވޭ އެބަ، ނަފްސާނީ މައްސަލަ ފެންމަތިވުމުގެ ފުރުސަތު ވެސް އެބަ ބޮޑުވޭ. އެހެންވެ މިކަހަލަ މައުލޫމާތު އަސްލު ހަގީގަތުގަ އަހަރުމެން ތެރޭގަ ނެތްކަން އަހަރުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މި މަސައްކަތުގަ އުޅޭއިރު. ދެން އަހަރުމެން މި ގަބޫލު ކުރަނީ ވަރަށް ބޮޑަށް މި ވާހަކަ ދެއްކީމަ ކުދިން ބޭނުން ކުރާނީ އަސްލު ހަގީގަތުގަ. އެކަމަކު ހަގީގަތުގަ ދުނިޔޭގެ އެހެން ތަންތާގަ އަހަރުމެން މި ފެންނަނީ އޭގެ އިދިކޮޅު. އެ ކުއްޖާޔަށް އެޕްރޮޕްރިއޭޓް މައުލޫމާތު ދިނީމަ، މައުލޫމާތާ ހުނަރާ ދަސްކޮށްދިނީމަ އަސްލު ކުދިން މަސްތުވާ އެއްޗިހިން ދުރުވާތަން މި ފެންނަނީ. މިސާލަކަށް ދުނިޔޭގެ ބައެއް ގައުމުތަކުގެ ކަރިކިއުލަމްގަ އެބަ ޖެހޭ ބަޔޮލޮޖީ ގަޑީގަ ކުލަޖައްސަން މަސްތުވާ އެއްޗިހިން ގެއްލުން ލިބޭ ސިކުނޑީގެ ބައިބައި. އެ ޕްރިވެންޝަން ޕްރޮގްރާމްސް އެއްޗިހީގެ ސްކޫލުގަ އޮންނަ ޕްރިވެންޝަން ޕްރޮގްރާމް ކުރަން ޖެހޭ ކަންތައްތައް. ސްކިލް އެބަ ދަސްކޮށްދޭ، ރައްޓެއްސަކު މަސްތުވާ އެއްޗެއް ދިއްކުރީމަ އެއާ ޑީލް ކުރާނީ ކިހިނެއްތޯ، ކީކޭތޯ ބުނާނީ، އެހެންނޫން ކިހިނެއްތޯ ނޫނެކޭ ބުނާނީ. މިކަހަލަ ކަންތައްތަކެއް އަހަރުމެން ތެރޭގަ ނޯވޭ އަސްލު ހަގީގަތުގަ. އެހެންވެ މިކަހަލަ މި ބައިވަރު އިޝޫސްތަކެއް އެބަހުރި. އެހެން އަހަރުމެންގެ ވިސްނުން ވެސް އެބަޖެހޭ ބަދަލު ކުރަން އަސްލު ހަގީގަތުގަ. އެއީ މި ނޭދެވޭ އެހެން ނޫނީ އަހަރުމެން އެ ވާހަކަ ނުދައްކާ ތިއްބާ ކުއްޖާޔަށް ގިނަ ފަހަރު މި ވަރަށް ނުބައި ހާލަތްތަކުގަ ކުއްޖާޔަށް މި އިންނަނީ އިޝްތިހާރެއްހެން. މިސާލަކަށް އަހަރުމެންނަށް ދިމާވި ހަމަ ކުއްޖެއް، ސްކޫލް ކުއްޖެއް މަސްތުވާ އެއްޗިހި ބޭނުން ކުރާތީ، އަހަރުމެން އިންޓަވިއު ކުރި ކުއްޖެއް އޭނަ ބުނަނީ ޓެސްޓު ތެރޭގަ މިހެން ހާސްވެގެން އުޅެނިކޮށް ރައްޓެއްސަކު ބުންޏޭ މި ދީފަ ވަރަށް ސަޅި އެއްޗެކޭ މީހާ ވަރަށް ހިތްހަމަ ޖެހޭނެ، ވަރަށް އަރާމުވާނެ. ތިމަންނައަކަށް ކުރިޔަކުން ނޭނގޭ އަސްލު ހަގީގަތުގަ މި ކިހިނެއް ވާ އެއްޗެއް ކަމެއް ވެސް. ތިމަންނަ ފުރަތަމަ ވެސް މި، އަނެއް މި ކީކޭ ބުނާނެ މި ދިނީމަ ތިމަންނަ ބޯން ނޭނގިގެން ތިމަންނަ ސަރޗް ކޮށްގެންނޭ ހޯދީ ކިހިނެއްތޯ މި ބޯނީ ވެސް. އެހެން މިހާރު އެ ހިސާބުގަ މިހާރު މި އޮތީ. އެހެން އަހަރުމެން ވަރަށް މުހިއްމު ކަންނޭނގެ، އަހަރުމެންގެ ޒިންމާއެއް ކަންނޭނގެ، އަހަރުމެން ގޭތެރޭގަ ހެދިބޮޑުވަމުން އަންނަ ކުދިންގެ އުމުރުފުރާޔާ ގުޅޭ ގޮތުން މިކަހަލަ ވާހަކަ ދެއްކުން އަސްލު ހަގީގަތުގަ. ބޮޑަށް އެ ވާހަކަ ދެއްކުން އެހެން ޑްރަގަކީ ކޮބާކަން ބުނެދިނުން. އެހެން ބެޔާ. އެހެން ދެން ބެޔާ ފަށަމުން ވެސް ފާހަގަކުރި ދެން ޕްރިވެންޝަން ޕްރޮގްރާމްތަކެއް ހިންގައޭ އެކަމަކު ވެސް އެންމެ ރަނގަޅަކަށް ނޫނޭ ދަނީ ދޯ. ދެން މިކަމަށް ހުށަހެޅިފަ ތިބި ކުދިން މިސާލަކަށް ދެން އެ ކުއްޖަކު އަމިއްލައަށް ދެން އެކަމުން ނިކުންނަން ކޮންކަމެއްބާ ކުރެވިދާނީ؟ ދެން ޕްރިވެންޝަން އަދި އެންމެ ރަނގަޅަށް ނުދިޔަސް ވެސް، އަމިއްލަ ނަފްސު އެކަމުން ރައްކާތެރިވާން ކުރެވިދާނީ ކޮންކަމެއްބާ؟ މި އަނެއްކާވެސް އަސްލު ހަގީގަތުގަ އެ ސެލްފް އެސްޓީމް އިންކްރީޒް ކުރުމާ، މި ވަނުމުގެ ކުރިން އަސްލު ހަގީގަތުގަ މަސްތުވާ އެއްޗިހި ބޭނުންކުރަން ފައްޓާ ހިސާބުން ދެން ވަރަށް އުނދަގޫ އަޅުދާސްވާ ހިސާބުން ނެރެން. ދެން ހަމަ ދެންމެ އެއްކަލަ މި އަނެއް މިހާރު ވާހަކަ ދެއްކިއިރު މި ވާހެން ވަރަށް ޅައުމުރުގަ ބޭނުން ކުރަން ފެއްޓީމަ މިސާލަކަށް އެ ތަފާތު ވެސް މިވަނީ ވަރަށް ބޮޑަށް. މިސާލަކަށް 30 އަހަރުގެ މީހަކާ މި 17 އަހަރުގެ ކުއްޖަކާ އެކީގަ އެއް ވަގުތެއްގަ އެކައްޗެއް މަސްތުވާ އެއްޗިހި ބޭނުންކޮށްގެން ގޮސް އަޅުދާސްވިޔަސް އެއްކަލަ 30 އަހަރުގެ މީހާ އެއް ފަރުވާ ދިނީމަ އެބަ ރަނގަޅުވޭ. އެކަމަކު އެއްކަލަ 17 އަހަރުގެ ކުއްޖާ ބައެއް ފަހަރު ފަހަރު ހަތް ފަރުވާ އަށް ފަރުވާ ވެސް ދޭން ޖެހޭ އޭނަގެ ޑެމޭޖު އިތުރުވާތީ. ދެން އަނެއް މި ޕްރިވެންޝަންއަށް އަސްލު ހަގީގަތުގަ އެންމެ މުހިއްމު ކަމަކީ، ޕްރިވެންޝަންއަކީ އަސްލު ހަގީގަތުގަ މަސްތުވާ އެއްޗިއްސާ ހަމައެކަނި މަސްތުވާ އެއްޗިހިން ކުދިން ސަލާމަތް ކުރަނީ ނޫން. ޕްރިވެންޝަންގެ އެންމެ ބޮޑު މައިގަނޑު އެއް ކަމަކީ، ހެދިބޮޑުވަމުން އަންނަ ކުދިންނާ މުޖުތަމަޢާ އޮންނަ ގުޅުން، ހެލްދީ ގުޅުންތައް ރަނގަޅުކުރުން. އޭނަޔާ އޭނަގެ އާއިލާޔާ އޮންނަ ގުޅުން، އޭނަޔާ އޭނަގެ މުޖުތަމަޢާ އޮންނަ ގުޅުން، އޭނަގެޔާ އޭނަގެ ސްކޫލާ އޮންނަ ގުޅުން، އަދި އޭނަޔާ އެ ޕްރޯ ސޯޝަލް އިންސްޓިޓިއުޝަންސް މިސާލަކަށް މިސްކިތާ، މި އަނެއް މި އެންޖީއޯސްތަކާ އެ އޮންނަ ގުޅުން ވަރުގަދަ ކުރުން އަސްލު ހަގީގަތުގަ. ޕްރިވެންޝަނުން ހަމައެކަނި އެޑްރެސް ކުރަނީ މަސްތުވާ އެއްޗިއްސަކަށް ނޫން. ދެން އަނެއް މި އަނެއް ކީކޭ ބުނާނީ މި ދެން ފަރުވާ. މި އެބައުޅޭ ހަމަ އިނގޭތޯ ބައެއް މީހުން އެބައުޅޭ ހަމަ ކުއްލިއަކަށް މި އަޅުދާސްވެފަ ތިބޭ މީހުން އެބަތިބި ހަމަ މާދަމާއިން ފެށިގެން ތިމަންނޭ ނުބޯނަމޭ ކިޔާ ބަހައްޓާ ހަމަ އެއްވެސް ފަރުވާއަކާ ނުލާ ޕައްކިޔާ ހުއްޓާލާ ތިބި މީހުން ވެސް އެބަތިބި ހަމަ. އިނގޭތޯ އެ ނެޗުރަލް ރިކަވަރާސް އެއަށް މި ކިޔަނީ. އިނގޭތޯ ދެން އެބައުޅޭ ހަމަ ދިމާވާ ބޮޑު ހާދިސާއަކުން ކުއްލިއަކަށް ހާދިސާއަކާ ހެދި މަސްތުވާ އެއްޗިހި ބޭނުން ކުރުން ހުއްޓާލާ. މިސާލަކަށް މަސްތުވާ އެއްޗިހީގެ ތެރޭގަ އުޅެނިކޮށް މަންމަ މަރުވި. އެ އެކްސްޕީރިއެންޝަލް ރިކަވަރީ އެކަހަލަ މީހުންނަށް މި ކިޔަނީ. އެކަމާ ހެދި ތަންކިޔާ މަސްތުވާ އެއްޗިހި ހުއްޓާލުން. އެކަމު ބޮޑު މެޖޯރިޓީއަކަށް މި ޖެހެނީ އަސްލު ހަގީގަތުގަ ފަރުވާއެއް ފޯރުކޮށްދޭން އަސްލު ހަގީގަތުގަ. އެއީ އޭނަޔާ ގުޅުން ހުރި، އޭނަގެ މަސްތުވާ އެއްޗިހި ބޭނުން ކުރީމަ އޭނަޔަށް ލިބިފަހުރި ގެއްލުންތަކަށް އެޑްރެސް ކުރާ ކަހަލަ ފަރުވާއެއް އަސްލު ހަގީގަތުގަ. އެހެންވީމަ މި ރާއްޖޭގަ މިވާ ގޮތަކީ އަދިވެސް އެކަހަލަ ފަރުވާއެއް ނުދެވޭ ހަގީގަތުގަ. އެހެންވީމަ ވަރަށް ދެރަ. މިހެން ބުނަން ވެސް ވަރަށް މަނި އުނދަގޫ ވެސް ވޭ. ދެން އަހަރުމެންނަށް މިވާ ގޮތަކީ އެއްކަލަ ކީކޭ ބުނާނެ މީ ކުދިންނަށް އަހަރުމެންނަށް މި އިނގިލި ދިއްކުރެވޭނެ. އެކަމަ އަހަރުމެން އެއްފަހަރުވެސް ނުބަލާ އަސްލު މި އެ ކުދިންނަށް އެ ލިބޭ ފަރުވާއަކީ އެ ކުދިންނަށް ލިބެން ޖެހޭ އެހެން އޭނަޔާ ގުޅުންހުރި ފަރުވާއެއްތޯއޭ. އަހަރުމެން މި އިނގިލި ދިއްކުރަނީ ކުއްޖާޔާ ދިމާއަށް އޭނަ އިހަކަށް ދުވަހު ފަސް ފަހަރު މިހާރު ފަރުވާއަށް ގޮސް އޭނަ ރަނގަޅެއް ނުވޭ. އެކަމު ހަގީގަތުގަ އަހަރުމެން ބަލަން ރަނގަޅު އަސްލު ހަގީގަތުގަ އޭނައަށް އެ ލިބެނީ އޭނަޔާ ގުޅުންހުރި ފަރުވާއެއްތޯ. މިސާލަކަށް ޖަލު. ޖަލަކީ ހަގީގަތުގަ މި ގައުމަކަށް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެއް، ވަރަށް ފަސޭހައިން އަތުލާ ނުގަނެވޭ ކަހަލަ ބަޔަކު އެއްތަނަކުން އަތުލާގަނެވުނީމަ އެމީހުންނަށް ފަރުވާއެއް ދޭން ގައުމަކުން ލިބޭ އެންމެ ސަޅި އެއް ފުރުސަތު އެއީ. ދުނިޔޭގެ އެހެން ތަންތާގަ އެބަހުރި ޖަލުގަ ފަރުވާ ދީގެން ބަރާބަރަށް ޖަލުގަ ފަރުވާ ދީގެން ނެރުނީމަ ނެރިގެން އަސްލު މުޖުތަމަޢުގަ ހަމަ ކީކޭ ބުނާނީ މި ބަލާގަންނަ ކަހަލަ މީހުންނަށް ހެދޭ ކަހަލަ ޕްރޮގްރާމް އެބަހުރި އަސްލު ހަގީގަތުގަ. އެހެން ރާއްޖޭގެ ޖަލުގަ އަދިވެސް ފަރުވާއެއް ނުޖެއްސޭ. އެންމެ ގިނައީ މަސްތުވާ އެއްޗިހި ބޭނުން ކުރާ މީހުން. ދެން މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބައުޅޭ އަސްލު. ޝުކުރިއްޔާ ބެޔާ. މިހާރު މި ހަމަ ހޭންޑް ރޭޒް އޮޕްޝަން އޯޕަންކޮށް އިންނާނީ. އިނގޭ އޯޑިއެންސް ހަމަ ސުވާލެއް ކުރަން ނޫނީ ހަމަ ހިޔާލެއް ފާޅުކޮށްލަން ބޭނުން ވިޔަސް އެ ފުރުސަތު އޮންނާނެ. ބެޔާ ދެން ކުރިން ދެއްކި ވާހަކައެއްގަ ފާހަގަކޮށްފި ބައެއް ގައުމުތަކުގަ އެބަ ހުއްދަ ކުރެޔޭ ބައެއް ބާވަތުގެ އެއްޗެހި. ދެން މިސާލަކަށް މަރިޖުވާނާ ކަހަލަ އެއްޗެއް ނޫނީ ހަމަ ދެން ކޮންމެސް އެހެން އެއްޗެއް ވިޔަސް އެ ހުއްދަ ކުރާ އެއްޗެއް. ދެން މިސާލަކަށް މަރިޖުވާނާ އެއީ ދެން އެޑިކްޓިވް އެއްޗެއް ބާ އެއީ؟ ދެން ބެޔާ ފާހަގަކުރި މިސާލަކަށް ދެން އަހަރުމެން ބައެއް މީހުން ބުނޭ އެމީހުން ވެސް ހުއްދަ ކުރިއްޔޭ ނޫނީ. ދެން އެހެންވީމަ އެއީކީ މާބޮޑު މައްސަލައެއް ނޫނޭ. އެގޮތަށް ވިސްނާއިރުގައި އެޑިކްޓިވް އެއްޗަކަށް ވެދާނެ ބާ؟ އެޑިކްޓިވް ވޭ. އެހެންވީމަތާ އަސްލު ހަގީގަތުގަ ބްރީފް އިންޓަރވެންޝަންސް އާ ފަރުވާޔާ އެއްޗިހި ހުންނާނީ ވެސް ހަމަ. ކެނަބިސް ވެސް މީހުން އެޑިކްޓް ވޭ އަސްލު ހަގީގަތުގަ. އެކަމަކު ވާގޮތަކީ އަސްލު އެ އެޑިކްޓްވާ މިންވަރު މިސާލަކަށް ހަކުރަށް އަޅުދާސްވެފަ ހުންނަ މީހަކު ހުއްޓާލީމަ އޭނައަށް އެވާ އުނދަގޫތައް ކެނަބިސް ބޭނުން ކުރާ މީހަކު ހުއްޓާލީމަ ނުވެދާނެ. އެކަމަކު ހަމަ އެއާ ގުޅުން ހުރި އިންޓެންސިޓީގަ ވޭ. އަސްލު ހަގީގަތުގަ މިސާލަކަށް އަނެއް މި ވިޑްރޯވަލްސް އެންމެ ވަރުގަދައީ، އެންމެ އުނދަގޫ ވިޑްރޯވަލްސް މި ރަލުގަ. އަހަރުމެން މި އަނެއް މި ހަމަ ކީކޭ ބުނާނެ، އަހަރުމެން ކޮސްވާނެ އަސްލު ހަގީގަތުގަ ރަލަށް ވިޑްރޯވަލްސް، ރާބޯ މީހަކު ސިކުވެގެން އުޅޭތަން ފެނިއްޖެ. ދުނިޔޭގެ ތަންތާގަ ހަމަ ޗޭނު ޖަހާ ރިހެބުތަކުގަ ވެސް ގެންގުޅެނީ އަސްލު ހަގީގަތުގަ. އެހެންވީމަ އެ އެޑިކްޓްވުމުގެ ޕޮޓެންޝިއަލް ހަމަ ހުރޭ އެބަ. އިނގޭ. ޝުކުރިއްޔާ. މި އިތުރު ފަރާތެއްގެ ސުވާލެއް އެބަ އޮތްތޯ؟ މި ހަމަ ހޭންޑް ރޭޒް ކޮށްލަންވީ ސުވާލެއް އޮތިއްޔާ. ދެން މިރޭގެ މި މައުޟޫޢަކީ ހަމަ މި ޑްރަގާ ބެހޭ ގޮތުން އަހަރުމެން ވާހަކަ ދެއްކުން. މި އަހަރުގެ މި ތީމެއްގެ ގޮތުގަ ކަނޑައެޅިފައި ތީމް މި Share Facts on Drugs Save Lives. ދެން މި ޓޮޕިކްގަ އަހަރުމެން މި ދައްކާ ވާހަކަޔަކީ މި ޑްރަގާ ބެހޭ ޞައްޙަ މައުލޫމާތު ފޯރުކޮށްދީ ފަރުދީ އަދި އިޖްތިމާޢީ ގޮތުން މިކަމަށް ހައްލެއް ހޯދުމަށް ކުރެވެން ހުރި ކަންކަމަކީ ކޮބައިތޯ ބަލާ އެ ހިޔާލާ މަޝްވަރާ މި ފޯރަމްގަ ދެއްކުން. ބެޔާ، ދެން ބެޔާގެ އެކްސްޕީރިއެންސްގަ ދެން ބެޔާއަކީ ދެން މި ކަމުގެ ތެރެއިން އައިސް މިހާރު މިކަން ހުއްޓުވުން ނޫނީ މިކަމުގެ އެވެއާނެސް މީހުން ހޭލުންތެރި ކުރަން މަސައްކަތް ކުރާ މީހެއް. ދެން ބެޔާގެ ކުރީގެ އެކްސްޕީރިއެންސްގަ އެބައޮތްތަ ހިއްސާކޮށްލަން މި މުޖުތަމަޢުގަ ދެން މިކަމަށް ހުށަހެޅިފަ ތިބި ކުދިންނަށް ހިއްސާކޮށްލަން އޮތް އެއްޗެއް؟ މި އަނެއް އަހަރުމެން ކީކޭ ބުނާނެ މި ރާއްޖޭގަ މި މަސްތުވާއެއްޗިހި ބޭނުންކޮށްފަ އައިސް ހުއްޓާލަން ހުރުން އަސްލު ހަގީގަތުގަ މާލެ ކަހަލަ ތަނެއްގެ ފަސޭހަ ތަނެއް ނޫން. ވަރަށް ބައިވަރު އެއްޗިހި އިނގެން ވެސް ޖެހޭ އަސްލު ހަގީގަތުގަ. ކީއްވެގެންތޯ މި މިސާލަކަށް ކީކޭ ބުނާނެ މި މިހާ ދުވަސްކޮށްފަ އައިމަވެސް ބައެއް ތަންތަނަށް މިހެން ދެވުނީމަ އެ ބޭނުން ކުރާ ހިތްވަނިއްޔާ، އެ ބޭނުން ކުރަން ބޭނުންވަނީ ކީއްވެގެންތޯ؟ މި މައުލޫމާތު އެއްޗިއްސަކީ އަސްލު ހަގީގަތުގަ ވަރަށް މުހިއްމު އެއްޗިހި. މީގަ ދެކަމުގަ ވެސް މައުލޫމާތު އެބަ ބޭނުންވޭ. މީގެ ސަލާމަތްވާން މަސްތުވާއެއްޗިހި ބޭނުންކޮށްފަ ހުއްޓާލަން ހުންނަން ވެސް މައުލޫމާތު އެބަ ބޭނުންވޭ. އަދި އޭގެ އިތުރަށް މިއަށް ނުވަދެ މި މަސްތުވާއެއްޗިހި ބޭނުންކުރަން ފެށުމުގެ ކުރިން ވެސް އެބަ ބޭނުންވޭ އެތައް ބައިވަރު މައުލޫމާތެއް އެ ނުފަރާ ހުންނަން ވެސް ހަގީގަތުގަ. މީގެ ދެކޮޅު ވެސް އެބަ އުޅޭ. އެހެންވީމަ އިންފޮމޭޝަން ހޯދުމުގަ ވެސް އަސްލު ހަގީގަތުގަ އަހަރުމެން ވަރަށް މުހިއްމު. އެ ސީދާ ބަރާބަރު އިންފޮމޭޝަން ލިބޭ ވެބްސައިޓް ކަހަލަ އެއްޗިއްސަށް ވަދެ އެ އިންފޮމޭޝަން ހޯދުން. އެ ވަރަށް ބައިވަރު ވެބްސައިޓްތަކާ އެއްޗިހި އެބަހުރި މި ކީކޭ ބުނާނެ މި ކަމުނުދާ ކަހަލަ އެހެން ވެރިފައިޑް އަންވެރިފައިޑް އިންފޮމޭޝަން އެއްޗިހި ދޭ ތަންތަން ވެސް. އެހެންވީމަ އެވެސް އެބަ އުޅޭ. ދެން އަނެއް ވަރަށް ގިނަ ކުދިން އަސްލު ގަބޫލު ކުރޭ މި މަސްތުވާ އެއްޗިހި ތެރެއަށް މި ގިނަ ކުދިން މި ވަންނަނީކީ އެއްގޮތަކަށް ވެސް މި އަޅުދާސް ވާކަށް ނޫން. މި ކީކޭ ބުނާނެ ބައިވަރު އެކި އެކި ކަންތައްތަކާ ހެދި މިސާލަކަށް ރައްޓެހިންނާ އެކީ ވަގުތު ހޭދަކޮށްލަން ވެގެން އެހެންނާ ފޫހިވާތީ އެހެންނާ ގޮތްބަލާލަން މިކަހަލަ ބައިވަރު ކަންތައްތަކުގަ އަދި ބައެއް ކުދިން އެބަ ބުނޭ ހަމަ ތިމަންނަ ސްކޫލު ނިންމާލާފަ ދެން މި ވަޒީފާއަށް ދިޔުމާ ދޭތެރޭގަ މި ޕީރިއަޑް ތެރޭގަ ދެން ދޭތެރޭގަ މި ތެޔޮކޮޅެއް އެއްޗެއް ބޯލާ ތިމަންނަ މި އުޅެލާ ބަހައްޓާ މި ހުއްޓާލާނީ. އެކަމު މީގަ އެނގެންޖެހޭ ހަގީގަތްތަކެއް އެބަހުރި. ބައެއް އިންސާނުން ސައިންސުން އެބަ ބުނޭ މިހާރު ބައެއް އިންސާނުންނަކީ މަސްތުވާ އެއްޗިހި ބޭނުންކޮށްފިއްޔާ ފަސޭހައިން އަޅުދާސް ވާ ކަހަލަ ކަންތައްތަކެއް އެމީހުން ގައިގަ ހުންނަ އިންސާނުން. މިސާލަކަށް މި ޖިސްމާނީ ގޮތުން ޖެނެޓިކްސް، އަހަރުމެންގެ އުފެދުން ވިރާސީ ބަހާ. އަހަރެން ބައްޕަޔަކީ ވަރަށް ގަދަޔަށް ސިނގިރޭޓް ބޯ މީހެއް ވެއްޖިއްޔާ، އަހަރެން ސިނގިރޭޓް ބޮއެފިއްޔާ، އަހަރެން ސިނގިރޭޓަށް ލަނބާލުމުގެ ފުރުސަތު ބޮޑު ސިނގިރޭޓް ނުބޯ މީހެއްގެ ދަރިޔަކަށްތުރެ. އަނެއް މި އެއްކަންތައް. ދެވަނަ ކަމަކީ، އަހަރެންގެ ނަފްސާނީ މައްސަލައެއް ހުރެއްޖިއްޔާ، އަހަރެން މަސްތުވާ އެއްޗިހި ބޭނުންކޮށްފިއްޔާ، އަހަރެން އަޅުދާސް ކޮށްލާލެއް އަވަސް އަސްލު ހަގީގަތުގަ. ތިންވަނަ ކަމަކީ، އަހަންނަކީ މި ޓްރޯމާއެއް ގޯތުރޫ ކޮށްފަ، އެހެން އެބިއުސްއެއް ގޯތުރޫ ކޮށްފަ، މި އެބިއުސް ވެފަ ހުރި މީހެއް ވެއްޖިއްޔާ، މި ކުރިމަތީގެ ޓްރޯމާއެއް ގޯތުރޫ ކޮށްފަ ހުރި މީހެއް ވެއްޖިއްޔާ، އަހަރެން ބޭނުންކޮށްފިއްޔާ، އަހަރެން އަޅުދާސް ވާލެއް އަވަސް އަސްލު ހަގީގަތުގަ މަސްތުވާ އެއްޗިއްސަށް. ޅައުމުރުގަ އަހަރެން މަސްތުވާ އެއްޗިހި އަލަށް ބޭނުންކުރަން ފައްޓައިފިއްޔާ، އަހަރެން އަޅުދާސްވުމުގެ ފުރުސަތު އެބަ އިތުރުވޭ އަސްލު ހަގީގަތުގަ. އެހެން މިކަހަލަ ކަންތައްތައް އަސްލު ހަގީގަތުގަ އެބަ ޖެހޭ ކަންނޭނގެ އަހަރުމެން ތެރެއިން އެތައް ބަޔަކަށް ވަރަށް ރަނގަޅަށް އެބަ އިނގެން އެބަ ޖެހޭ ކަންނޭނގެ. އަދި އަނެއް މި ބެލެނިވެރިންނަށް ވެސް އެބަ އިނގެން ޖެހޭ ކަންނޭނގެ އަސްލު ކުދިންނާ ޑީލް ކުރާއިރު މި އަހަރުމެންނަށް އެންމެ އަހަރުމެން ނިންމަން ޖެހޭ މައުލޫމާތު އަހަރުން ދޭނީ ކޮން އުމުރުފުރާއެއްގަތޯ، އަސްލު ހަގީގަތުގަ ކިހިނެއްތޯ، އަހަރުން އެ މައުލޫމާތު ދޭނީ ކޮން ގޮތަކަށްތޯ. އެ ކުއްޖާޔާ ގުޅޭ ގޮތަކަށް އަހަރުން އެބަ ހޯދަން ވެސް ޖެހޭ. އެންމެ މުހިއްމު ކަމަކީ އަސްލު ހަގީގަތުގަ ކުއްޖާޔާ ވަރަށް ރަނގަޅު ގުޅުމެއް ބަދަހި ކުރުން ޕްރިވެންޝަނަށް އެންމެ ރަނގަޅު ކަމަކީ. އެއީ އަހަރުމެން ވާންޖެހޭ، އަހަރުމެންނަށް ގިނަ ފަހަރު ކުދިންގެ ވާހަކަ މި އިވެނީ މުޅިން އެހެން ގޮތްގޮތުން އެހެން ފަރާތްތަކުން. އަހަރެން ދަރިފުޅު މީހަކާ، މީ ކީކޭ ބުނާނެ، މީ ކުއްޖަކާ ރައްޓެހިވާކަން ވެސް އަހަންނަށް މި އިނގެނީ އަހަރެން ކަންމަތި ފިހާރައަށް ދާތަނުގެ ފިހާރައިގެ އިންނަ ސޭޓު ބުނީމަ، އޭ ތިގޭ ފާތުން އުޅެނީ މިހާރު ބިޓެއް ނަގައިގެން ދޯ އޭ. އެކަމު އަސްލު ހަގީގަތުގަ މި އިނގެން ޖެހެނީ އަހަންނަށް އިނގިފަ ދެއްތޯ އޭނައަށް އިނގެން ޖެހޭނީ. އެހެން އިދިކޮޅަށް މި އަންނަނީ އެކަން ވެސް. އެހެން އަހަރުމެންގެ އެބަހުރި ކަންތައްތަކެއް އަސްލު އަހަރުމެން ރަނގަޅު ކުރަން ޖެހޭ ވެސް. އަހަރުމެން ކުދިންނާ އިންނަ ގުޅުން އެބަ ރަނގަޅު ކުރަން ޖެހޭ. ދެން އަނެއްކަމަކީ، ނިންމަން އެބަ ޖެހޭ ފަރުދީ ގޮތުން އަހަރެންގެ ދަރިފުޅު އަހަރެން ވާން ބޭނުންވަނީ ކޮންކަހަލަ މީހެއްކަމަށް، މިވެނި ކަހަލަ މީހަކަށް ކަމަށް ވެއްޖިއްޔާ އަހަރެން އެބަ ޖެހޭ އެގޮތަށް އެކްޓް ކުރަން. އަހަރެންގެ ދަރިފުޅަކީ މީހުންނަށް އަޅާލާ މީހުންދެކެ ލޯބިވާ މީހަކަށް އަހަރެން ހަދަން ބޭނުން ވެއްޖިއްޔާ އަހަރެން އެބަ ޖެހޭ އެގޮތަށް އަހަރެންގެ ކަންތައްތައް ބަހައްޓަން. އަހަންނަކީ އެއްވެސް ކެތްތެރިކަމެއް ނެތް. މަގުމަތިން މި އަނެއް ކީކޭ ބުނާނެ، މި ޓްރެފިކުގަ ޖެހުނީމަ ރުޅިއައިސްގެ ދަރިފުޅު ވެސް އިންދަ ބަރުގޮނު އަޅާ ކުރިމަތީގަ އޮންނަ ލޯރިއާ ދިމާއަށް އެއްޗިހި ކިޔާ، އެކަހަލަ އެއްވެސް ކަހަލަ ކެތްތެރިކަމުގެ ޒައްރެއްގެ މިންވަރު ވެސް ނެތް މީހެއް ވެއްޖެ އަހަރެން އެކްސްޕެކްޓް ކޮށްގެން ވެސް ނުވޭ އަހަރެންގެ ދަރިފުޅުގެ ޒައްރެއްގެ މިންވަރު ވެސް ހުންނާނެ ކަމަކަށް. އަހަންނަކީ އަބަދު އަހަރެންގެ މި އަނބިމީހާޔާ އަރާރުންވެ ގޭތެރޭގަ އަޑުގަދަކޮށް އެހެން އުޅޭ މީހެއް ވެއްޖިއްޔާ އެ ސަރކަލް ކޮންޓިނިއު ކުރާކަށް މިހާރު ސައިންސުން ވެސް އެބަ އިނގޭ. އެހެން އަހަރެން ސިނގިރޭޓު ބޮމުން އަހަރެން ދަރިފުޅު ކައިރީ ސިނގިރޭޓަކީ ވަރަށް ގެއްލުން ހުރި އެއްޗެކޭ ބުނީމަ ކަމަކު ނުދާނެ އަސްލު ހަގީގަތުގަ. އެހެން އަހަރުމެން ނިންމަންވީ އަހަރުމެން ގޭތެރޭގަ ހެދިބޮޑުވާ ކުއްޖާ ވާނީ ކޮންކަހަލަ ކުއްޖަކަށްތޯ ވާން. އަހަރެން ނިންމާއިރު އަހަރެންނަށް އެބަ އަންނަން ޖެހޭ ޗޭންޖެސްތަކެއް އަސްލު ހަގީގަތުގަ. އެ ވަރަށް މުހިއްމު ކަންނޭނގެ، ވަރަށް ބޮޑު ފަރުދީ ޒިންމާއެއް ކަންނޭނގެ އަސްލު ހަގީގަތުގަ. ޔާ. ބޭ ދެން ވަރަށް ގިނަ ދެއްކިއްޖެ ކަންނޭނގެ މި ވާހަކަ. ދެން އަހަރުމެން މި ދަރިން ތަރުބިއްޔަތު ކުރުމުގަ ކިހިނެއްތޯ ކަންކަން ކުރަންވީ ތޯ؟ އެކަމް އަހަރެން ހިތަށް އަރާ އެއްޗަކީ ދެން މި ބައެއް ދެން ދަރިން ތަރުބިއްޔަތު ކުރުމުގެ މި ގައިޑެންސް ދޭ ބައެއް މީހުން ބުނޭ މި ދަރިންނަށް ދޫކޮށްލާށޭ އެމީހުންގެ އަމިއްލަ ޑިސިޝަންސް ނަގަން. ދޯ ހުރިހާ ކަމެއް މި އިންސްޓްރަކްޓް ނުކުރާށޭ ނޫނީ ހަމަ ސީދާކޮށް ނުބުނާށޭ މި ނޫނީ ލާންވީ ހެދުމެއް އާންމުކޮށް މި ދައްކަނީ މަންމައޭ ނޫނިއްޔާ އަރަންވީ ބޫޓެއް މި ބުނެދެނީ މަންމައޭ. ޑިސިޝަންސް ނަގަން ދަރިންނަށް ދޫކޮށްލާށޭ. އެއީ ގޯހެއްބާ ނޫނިއްޔާމު އެ ރަނގަޅެއްބާ އެއީ؟ ދެން މިކަމަށް ދެން ގުޅިދާނެ ގޮތެއް ބާ އެއީ؟ ޑިވެލޮޕްމަންޓަށް ވަރަށް މުހިއްމު ކަމެއް އަސްލު ހަގީގަތުގަ. އަހަރުމެން ކީކޭ ބުނާނެ މި ގިނަ ކުދިންނަށް އަސްލު އަހަރުމެން ތެރޭ ހެދިބޮޑުވާ ކުދިންނަށް މި ގޮތްނިންމުމުގެ މި އަނެއް މި ގާބިލުކަން ވަރަށް ކުޑަ ދޯ އަސްލު. މިސާލަކަށް ގްރޭޑް 10 11 ނިމޭއިރުވެސް ނޭނގެ މި ކީކޭ ބުނާނީ މި ކޮން ފީލްޑަކުން ކަމެއް ތިމަންނަ ކުރިއަށްދާން ބޭނުންވަނީ. ދޯ ވަރަށް ގިނަ ކުދިން އެބައުޅޭ މި އަނެއް ކީކޭ ބުނާނީ ތިމަންނަގެ ރައްޓެހިން އުޅެނީ މިވެނި ފީލްޑެއް ވީމަ ތިމަންނަވެސް ބޭނުންވަނީ މިވެނި ފީލްޑަކަށް. ތިމަންނަ މި ކީކޭ ބުނާނީ މިވެނި ބަޔަކު އެބަ ބުނޭ ތިމަންނަ ޕައިލެޓަކަށް ވާން ރަނގަޅޭ، އެހެންވީމަ ތިމަންނަ ވާނީ ޕައިލެޓަކަށޭ. އަމިއްލަ ވިސްނުން އެބަ ކުޑަވޭ ދޯ. އެހެންވީމަ އެކަމަށް އަސްލު ހަގީގަތުގަ ތީ އަނެއް މި ޝަރީ ތި ބުނީ ވަރަށް ސަޅި ވާހަކައެއް އަސްލު ހަގީގަތުގަ. އަހަރުމެން ބައެއް ފަހަރު މިހާރު ބުނަނީ ޕޭރެންޓިންގ މިހާރު ބުނަނީ ކުއްޖާ މިސާލަކަށް ދެ އިސްޓާކީނުގެ ދެކިބައެއް އެރިޔަސް ދޫކޮށްލާށޭ އޭނައަށް އެކަން ރިއަލައިޒް ވަންދެން، އޭނައަށް އެހެރީ އާންމުކޮށް އިންސާނުން އިސްޓާކީނަށް އަރަނީ އެއްކުލައިންކަން އިނގޭ ހިސާބަށް ދަންދެން އަސްލު ހަގީގަތުގަ. އަހަރުމެންނެއް ނޫނޭ އޭނަ ލާންޖެހޭ އެއްޗިއްސާ އެ ހުރިހާ އެއްޗެއް ނިންމާނީ. އޭނަ ދޫކޮށްލާށޭ ބައެއް ފަހަރު އޭނަ ލާން ބޭނުންވާ އެއްޗެއް ލާން ވެސް. އޭނަ ބޭނުންވާ އަނެއް ކީކޭ ބުނާނީ މި ކަންތައްތައް ކުރަން ވެސް ބައެއް ފަހަރު އެއީ އަހަރުމެން މި ކީކޭ ބުނާނީ އެ ހުދޫދެއްގެ ތެރެއިން އެކަމަކު ދޫކޮށްލާށޭ އަސްލު ހަގީގަތުގަ. އެހެން ނޫނީ ވާގޮތަކީ އަހަރުމެން ހުރިހާ ޑިސިޝަނެއް ނަގާ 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 ގޮސް ކުއްޖާގެ ލައިފް ޑިސިޝަންސް ވެސް ކުއްޖާއަށް ނަގަން އަސްލު ފަސޭހައެއް ނޫން. ވެދާނެ އަސްލު ހަގީގަތުގަ މިސާލަކަށް އަހަރުމެން އެ ހިސާބަށް އެގޮތަށް އަހަރުމެން އެގޮތަށް ކަންތައްތައް ކޮށްކޮށް ކަމަށް ވެދާނެ އަސްލު ހަގީގަތުގަ ދިރިއުޅުމުގެ އެންމެ މުހިއްމު ޕާޓްނަރެއް ހޯދާއިރުވެސް ނަގަން ޖެހޭ ރަނގަޅު ޑިސިޝަންސްތަކާ އެއްޗެހި ނުނެގެނީ ވެސް އަސްލު ހަގީގަތުގަ. އެހެންވީމަ އެ އެބިލިޓީ އެބަ ޖެހޭ އަހަރުމެން ކުދިންނަށް ދޫކުރަން އަސްލު. ދެން އަނެއްކާ ރިސާޗުން އެބަ ބުނޭ ގޭތެރޭގަ މިސާލަކަށް އަނެއް ކީކޭ ބުނާނީ ޑިސިޝަން މޭކް ކުރުން ދޫކުރުމާ އަދި ގޭތެރޭގަ އަސާސްތަކެއް އެހެން އުސޫލުތަކެއް ގެންގުޅޭ ގޭގޭގަ ބޮޑުވާ ކުއްޖަކު މަސްތުވާ އެއްޗިހި ބޭނުންކުރުމާ މި ނޭދެވޭ ކަންތައްތަކަށް ދިޔުމުގެ ފުރުސަތު ކުޑަވޭ. އޭގެ މާނަޔަކީ ކުޅެ ނިންމާފަ ކުޅޭ އެއްޗިހި އަޅަން ޖެހޭނެ އޭނަ. އަޅަން ޖެހޭ އެއްޗަކަށް އަޅާ ތަރުތީބުކޮށް ހަދަން ޖެހޭނެ. ނިދާ ގަޑިއަކީ މިވެނި ގަޑިއެއް، ކާ ގަޑިއަކީ މިވެނި ގަޑިއެއް. އަނެއްކާ ހަމަ ސީދާ ސައިންސުން އެބަ ބުނޭ ދުވާލަކު އެއްފަހަރު ނަމަވެސް އެ ސުފުރާމަތީގަ ކާ އާއިލާތަކުގެ ބޮޑުވާ ކުދިން މަސްތުވާ އެއްޗިއްސާ ނޭދެވޭ ކަންތައްތަކަށް ދިޔުމުގެ ފުރުސަތު ކުޑަވޭ ހަގީގަތުގަ. މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް އެބަހުރި މިހާރު އިނގެން. މީ އަހަރުމެން އަނެއް ކީކޭ ބުނާނީ އަހަރުމެންގެ ގޭތެރޭގަ އަހަރުމެން ގެންގުޅެން ޖެހޭ ކަންތައްތައް ކަންނޭނގެ އަސްލު ހަގީގަތުގަ. ޝުކުރިއްޔާ ބޭ. އަސަދުﷲ ކުރިއަށް. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އިނގޭ ސަރީ. މީ އަސްލު އެއްޗެއް އެޑުކޮށްލަން ވެގެން މީ. މިހާރު މިސާލަކަށް މި ކުރިން ވެސް ދެކެވިއްޖެ ދޯ މި ރާއްޖޭގަ މި އިންނަ ފަރުވާގެ އަނެކެތީގެ ވާހަކަ. އަސްލު އެ އެއްޗަކީ މުޅި އެއްޗަކީ ހަމަ މާ ކުރިން ފެށިގެން ފެއިލްވެފައި އިން އެއްޗެއް ދޯ. އެކަމް އަދިވެސް ހަމަ އެ އެއްވެސް ބަދަލެއް ނުގެނެސް ހަމަ އެގޮތަށް ދެން ކުރިއަށް އެދަނީ. ދެން އެ އެތި މިހާރު އެއޮތީ މުޅި އެތި އެއްކޮށް ބޮއްސުން ލާގެން ހަމަ އެކެއްޗަކަށް ވެސް ނުވޭ އެތި. ދެން އަނެއްހެން އަހަންނަށް ފާހަގަކުރެވުނު ގޮތުގަ އޭތި ހަމަ އަނެއްހެން ސަރުކާރުން ވެސް އެއަކަށް އެއްވެސް ވަރަކަށް އަޅައެއްވެސް ނުލާ. ދެން އެހެން ބުނެވޭނެ މިހާރު ކަންތައް އިން ހިސާބުން ހަމަ ވަރަށް ރަނގަޅަށް ބަލާފަ މި ބުނަނީ އެ ކަންތައްތައް އިން ގޮތް ދޯ. ދެން އެކަހަލަ ގޮތަކަށް ދެން މި އިންނަނީ އެ ކަންތައްތައް. އޭގެ އަސްލު ހަގީގަތުގަ އެއްވެސް ސަޕޯޓެއް ހަގީގަތުގަ ނުލިބޭ އެތާ އެންޑީއޭއިން ދޯ. ދެން އަނެއް ވާހަކަޔަކީ މިހާރު މި އާންމުކޮށް މިކަހަލަ ކުދި މުޖުތަމަޢުތަކުގަ މިވާ ގޮތަކީ މިސާލަކަށް ހަގީގަތުގަ އެބަ އުޅޭ ހަމަ ވަރަށް އަނެއް ސިއްރުން މިކަން ކުރާ ވަރަށް ބައިވަރު މީހުން ދޯ. އޭނަ އެކަން ކުރަނީ ވަރަށް ގިނަ ދުވަސް ވަންދެން އެކަން މީހަކަށް ނޭނގެ އެކަން ކުރާ ކަމެއް. ދެން މިސާލަކަށް ވަކި ހިސާބަކުން އޭނަ އެބަ ބޭނުންވޭ ހުއްޓާލަން، ހަމަ އަމިއްލަޔަށް ހުއްޓާލަން ބޭނުންވަނީ. އެކަމަކު އޭނަ އަމިއްލަޔަށް ހުއްޓާލަން ބޭނުން ވާއިރުގަ އެނގޭނެ ހަމަ ވަރަށް ސާފުކޮށް އެއްކަލަ މިކަމަކީ އެހާ ފަސޭހަކަމެއް ނޫން ހުއްޓާލާކަށް. އެކަމަކު އޭނަ އެކަން ހުއްޓާލަން ބޭނުންވަނީ އޭނައަށް އެވާހަކަ ދެއްކޭނެ ހަމަ އެއްވެސް ގޮތެއް ނޯވޭ. އެ ހަމަ ސިއްރުކޮށްލާ ހުންނަން ޖެހޭނެ. އެ މީހެއް ކައިރީގަ ބުނެފިއްޔާ އޭނަޔަކީ ބޯ މީހެއް އެހެންވީމަ އޭނަ އެ ކަމުދާ މީހެއް ނޫން. އެއީ ހަމަ މި ތަނުގަ އެންމެން ވެސް އެކަން ގަބޫލު ކުރާ ގޮތް ހަގީގަތު. އެކަހަލަ އެއްވެސް ފުރުސަތެއް ހަގީގަތުގަ ނީނދެޔޭ މިގޮތަށް މިކަން ކުރާ މީހަކަށް ވެސް. އަސްލު ހަގީގަތުގަ ހުއްޓާލަން ބޭނުންވާ މީހަކު ވެއްޖާ މިޖެހެނީ ފުރަތަމަ އެއްކަލަ ބުނާހެން މި ބަސްޓު ވާން. ވެފަ ދެން މި ދާން މިޖެހެނީ އެއްކަލަ ބުނާހެން މީންނަ ފަރުވާ ޕްރޮގްރާމަށް. ދާއިރު އެތަން އަދި ގޯސް އެއްކަލަ އޭރު ސިއްރުން ކުރިއިރަށްވުރެން މާ ގޯސް ހިސާބަކަށް މިދަނީ އެތަނަށް ދާ ހިސާބުން. އެއީ މި އަސްލު މުޅި އެތި އިންނަނީ އެކަހަލަ ގޮތަކަށް. އެހެންވީމަ ހަގީގަތަކީ އަސްލު މީގަ މި މުޖުތަމަޢުގަ މީހުން ގަބޫލުކުރާ ގަބޫލުކުރުން ވެސް މިކަމުގަ ވަރަށް ބޮޑު ރޯލެއް އެބަ ކުޅޭ ދޯ. އެ މިތަނުގަ މިބުނާހެން ވަނީ އެއްކަލަ ސިއްރުން ކުރާ މީހާ އޭނަ ހުއްޓާލަން ބޭނުންވަނީ އުމުރުގެ ވަކި ހިސާބަކުން. ބޭނުންވާއިރު އޭނަޔަކަށް އެ ފުރުސަތެއް ނީނދޭ. އޭނަ ހަމަ އެގޮތުގަ ކުރިއަށް ދިޔުން މި އިންނަނީ. އެ ޗާންސެއް ހަގީގަތުގަ ނުލިބޭ. މައުލޫމާތު ހޯދަން ބޭނުންވަނީ އެ މައުލޫމާތު ލިބޭނެ ގޮތެއް ނެތް. ދެން މިހާރު ކޮންމެސް ވަރަކަށް އަމިއްލަ އެންޖީއޯތައް ވެސް އެބަ އުޅޭ މިކަމުގެ ތެރޭ. އެކަމު ހަގީގަތުގަ އެއްކަ އޭތި ވެސް އެއްކަލަ މީހާ ހިސާބަކަށް އަންނަން ޖެހޭ ގޮތަކަށް ނާދޭ ދޯ. އޭނަޔަކަށް ނޭނގެ ތިމަންނަ ދާންވީ ކޮން ތާކަށް ކަމެއް ކިހިނެއް ކަމެއް މަސައްކަތް ކުރަންވީކީ. ގާތް މީހެއް ކައިރީގަ ބުނަން މިޖެހެނީ ބުނާ ހިސާބުން އެމީހަކާ އޮންނަ ގުޅުން މި ކެނޑެނީ. ދެން އަނެއްކާ އޭނަ އެއްކަ އަމިއްލަޔަށް އޭނަގެ އިންނަ އޭނަ ހުއްޓާލަން ބޭނުންވެގެން އެކުރި ހުރިހާ މަސައްކަތް އަނބުރާ އަނެއްކާ ބެކް އެއްކަ ހިސާބަށް މި ދަނީ ދޯ. އޭނައަކަށް އަސްލު ނީނދޭ ފުރުސަތެއް އޭގެން ދުރަށް ދާން ކުރާނެ މަސައްކަތެއް ކާކުގެ ސަޕޯޓު ކަމެއް ހޯދާނީ. އެކަ އެއްވެސް ކަމެއް އަސްލު ރާއްޖޭގަ މިހާތަނަށް ހަގީގަތުގަ ނެތް މިހާރު. ވަރަށް މަދު ފަހަރަކު ވަރަށް ދެން ތިބުނާހެން މިސާލަކަށް މިހާރު ބައެއް ރަށްރަށުގަ އެބަ ހިންގާ ކަންނޭނގެ އެހެން ދޭތެރެ ދޭތެރެއިން ތިކަހަލަ ޕްރޮގްރާމުތަކެއް. އެކަމް އޭގެން ވެސް ހަގީގަތުގަ އެދެވޭ ފައިދާއެއް މިހާތަނަށް ކޮށްފަ އިން ކަމަކަށް އަސްލު އަހަރުންނަކަށް ފެނިފަކާ ނެތް ދޯ. އެހެންވީމަ މީގަ ކޮބާހޭ މިސާލަކަށް މިކަހަލަ ކަންކަމަށް މިކަން މި މުޖުތަމަޢުގަ މިސާލަކަށް މިކަންކަން ބަދަލު ކުރަން ކުރެވޭނީ ކޮންކަހަލަ ކަންކަމެއް؟ ޝުކުރިއްޔާ އަސަލް ބެ. އަސްލު ވަރަށް ތެދު ވާހަކައެއް އެބުނީ. އެންމެ ބޮޑު އެއް ކަންތަކުގެ ވާހަކަ އެބުނީ އަސްލު ކުދިން ފަރުވާއަށް ދާން ވެސް ބޭނުން ނުވާ، އަދި މަސްތުވާތަކެތި ބޭނުން ކުރިޔަސް އެ އެހީތެރިކަމަށް އެދެން ވެސް ބޭނުން ނުވާ އެންމެ ބޮޑު ހުރަހުގެ ވާހަކަ އަސަދުއްލޯ އެބުނީ އަސްލު. އަހަރުމެން މި ދޭ ލޭބަލްއާ އަހަރުމެން މި ދިއްކުރާ އިނގިއްޔާ. ސްކޫލު ކުޅޭ ކުއްޖަކަށް ވެސް ރައްޓެހިންގެ ނުފޫޒުގަ ޖެހިގެން ކަމެއް ކުރެވުނަސް، ޓީޗަރެއް ކައިރީގަ ބުނެވެން ވެސް ނޯވޭ، މައިންބަފައިން ކައިރީގަ ވެސް އެހީއެއް އެދޭކަށް ނޯވޭ، އަހަރުމެން ދެކޭ ގޮތުން އަސްލު ހަގީގަތުގަ. އެހެންވީމަ، އެކަން އަސަދު އެބުނިހެން އަހަރުމެންނަށް އެކަން ރަނގަޅު ކުރެވޭނީ އަސްލު މައުލޫމާތު ފޯރުކޮށްދީގެން. ބެލެނިވެރިންނަށް ވެސް މި ރަށުތެރޭގަ ވެސް މި މައުލޫމާތު ވަރަށް ބައިވަރު ބޭނުންވޭ، މި ކިހިނެއް ވާ ކަމެއް ކަމާ، މި މިހިން މިހިން ވާ ކަމެއް ކަމާ، މީގެން ސަލާމަތްވެވެނީ މިހިން ކަމާ، މި ބައްޔަކަށް ވަނީ މިހިން ވެގެން ކަމާ. މިކަހަލަ މައުލޫމާތު ނެތީމަ، އެބުނާހެން އަސްލު ހަގީގަތުގަ މިސާލަކަށް މި އަނެއް ދެން ފަރުވާގެ ވާހަކަ އެ ދެއްކީ. އެ ވާހަކަ ވެސް ރަނގަޅުވާނެ އަސްލު ހަގީގަތުގަ ނުދެއްކިއްޔާ ކަންނޭނގެ އެންމެ ރަނގަޅުވާނެ. މި އަހަރުމެން މި ގޯސްވަނީ އެ ވާހަކަ ދެއްކީމަ ވެސް. އެކަމަކު އަހަރުމެންނަށް މިހާރު މި އިނގިފަ ހުރި އެއްޗިއްސާ އެކީގަ ލާހިކެއް ނޫން ބުނާކަށް ރާއްޖޭގަ މިދޭ ފަރުވާޔަކީ ފަރުވާޔަކީ އެވެސް އަސްލު ހަގީގަތުގަ. އެ ފަރުވާޔަކީ އަސާސްތަކެއްގެ މައްޗަށް ބިނާވެގެން ވާ ސްޓޭންޑަޑްތަކަކަށް ކަނޑައެޅިގެން ހުންނަ ސްޓޭންޑަޑްތަކަކަށް އުފެދިފަ މި ބިނާވެފަ އޮންނަން ޖެހޭ އެއްޗެއް. އަހަރުމެންގެ ހިޔާލީ ފޮލާއެއް އޮންނަން ޖެހޭ އެއްޗެއް ނޫން އަސްލު ފަރުވާޔަކީ އެއްގޮތަކަށް ވެސް. އެ ފުރުސަތު ވެސް ވަރަށް ނެތް. މި ތި ހިސާބުގަނޑު ކުއްޖަކު އިހަކަށްދުވަހަކު ވެސް ގުޅައިގެން، އަހަރެން ވަރަށް ވާހަކަ ދައްކައިގެން މި ކުޅުދުއްފުށީގަ މި އިންނަނީ މި ކީކޭ ބުނާނީ ކިރިޔާ ނަފްސާނީ ކަމަކަށް އެޑްރެސް ކުރެވެން މި އިންނަނީ ކުޅުދުއްފުށީ ހޮސްޕިޓަލުގަ. އެކަމަ އެތާ މިތިބެނީ ބޭރު ދެ މީހުން. އެހެންވީމަ އެ ކުއްޖާ އަސްލު ހަގީގަތުގަ އެތަނަށް ގޮއްސަ އެ ވަރަށް ރަނގަޅު ވާހަކައެއް އަހަރެން ކުއްލިއަކަށް ހަމަ އަސަދު އެހެން ބުނީމަ ހަނދާންވި. އޭނަ ބުނި ތިމަންނަ އެތަނަށް ދާއިރު އެތާ ޓްރާންސްލޭޓަރަކީ ތިމަންނަ ދަންނަ މީހަކަށް ވެސް ވެދާނެ، ތިމަންނަ އާއިލީ، މި އާއިލާއާ ރައްޓެހި މީހަކަށް ވެސް ވެދާނެ. ތިމަންނަ މި ވާހަކަ ދައްކާފަ ނުކުންނަތަނުން ތިމަންނައަށް ކޮބާހޭ ގެރެންޓީއަކީ މުޅި ރަށުގަ މި ވާހަކަ ނުދެކެވޭނެ ކަމެއް. މިކަހަލަ އުނދަގޫތަކެއް ވެސް އެބަހުރި. ނަފްސާނީ މައްސަލައެއް ޖެހިގެން ޑޮކްޓަރަށް ދާ ކުއްޖާ މި ޖެހެނީ ބޭރު މީހެއް ކައިރީގަ، ބޭރު، މި ކީކޭ ބުނާނީ، ކޮންމެ މީހަކީ އިނގިރޭސިން އެހާ މޮޅަށް އޭނައަށް ވާ ގޮތްތަކާ އެއްޗިހި ކިޔާދެވޭނެ މީހެއް ވެސް ނޫން. އެހެންވެ މިކަހަލަ ދަތިތަކެއް ވެސް އެބައުޅޭ. އެ ފުރުސަތެއް ނެތް ހުއްޓާލަން. އަސްލު އެންމެ މުހިއްމު، ފަރުވާގެ އެންމެ މުހިއްމު އެއް އަސާސަކީ މީހަކު ހުއްޓާލަން ބޭނުންވާ އިރު އެ ފުރުސަތު އޭނައަށް ލިބުން. އަސްލު ވީހާވެސް އަވަހަކަށް އެ ފުރުސަތު އޭނައަށް ފޯރުކޮށްދިނުން. އެކަމަ އެއެއް ނެތް އަސްލު ހަގީގަތުގަ. އެހެންވެ މުޅި ސިސްޓަމްގެ ވަރަށް ބައިވަރު މައްސަލަތަކެއް އެބައުޅޭ. ދެން މީގަ އަހަރުމެންގެ ރޯލް ވެސް ވަރަށް ބޮޑު. މި އަސަދު ވެސް އެ ވާހަކަ ބުނީމަ ވެސް މި ހަނދާންވީ އަސްލު ހަގީގަތުގަ. މި އަހަރު އެންމެނަށް ފެންނާނެ ކަންނޭނގެ މި ކައުންސިލް އިންތިހާބުގަ ރާއްޖޭގެ އެންމެ ބޮޑު ޕާޓީ، މި ހަމަ ކީކޭ ބުނާނީ، މި ޕާޓީގެ ރައީސާ، ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރި ހުރިހާ، މި ކައުންސިލަށް ކުރިމަތިލާ ހުރިހާ ރަށްރަށެއްގެ މި ކައުންސިލަރުންނާ ބައްދަލުކުރި، ބައްދަލުކޮށްގެން އިޝޫސްތަކާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކި. އެއްވެސް މީހަކު މަސްތުވާތަކެތީގެ ވާހަކަ ނުދައްކާ ހަގީގަތުގަ. އެހެންވެ އޭގެ މާނައަކީ ރާއްޖޭގަ މިކަމެއް ނެތެއް ނޫންތޯ އަސްލު ހަގީގަތުގަ އެ ލެވެލްއެއްގަ. އަހަންނާ ސަރީއަރާ އަސަދުއްލާހަރާ އަހަރުމެން ދެތިން މީހުންނަށް މިއުޅެނީ މިކަން ބޮޑުވެގެން އަސްލު. ދެން އެއީ ރާއްޖޭގެ ޑިނަޔަލް މިކަމުގަ އޮތް ވަރަކީ އަސްލު ހަގީގަތުގަ. މުޅި ގައުމުގަ އޮތް އެންމެ ބޮޑު މައްސަލަ، ހުރިހާ ނޭދެވޭ ކަންތައްތަކާ ގުޅިފަ އޮތް މައްސަލައެއް. އެކަމަކު އެ މައްސަލަ އޮތްކަމަކަށް އަހަރުން ގަބޫލު ކުރާކަށް ބޭނުމެއް ނުވޭ، އެ މައްސަލައެއް އެޑްރެސް ކުރާކަށް އަހަރުން ބޭނުމެއް ނުވޭ އެދެވޭ ގޮތެއްގައި. އެބައިން ރާއްޖޭގަ މިއޮތް ޑްރަގް ލޯއަކީ އަހަރެން ހަމަ ކޮންމެ މީހެއް ކައިރީސް އެދެން އަސްލު ހަގީގަތުގަ މި ފޯރަމް ނިންމާލާފަވެސް ހަމަ ޑައުންލޯޑް ކޮށްލައިގެން ކިޔާލުން. ރާއްޖޭގަ މިއޮތް ޑްރަގް އެކްޓަކީ މި ސަރަހައްދުގަވެސް ނެތްވަރުގެ ޑްރަގް އެކްޓެއް. 17/2011. 11 އަހަރު ވަނީ އެ ޑްރަގް އެކްޓް މި ރައީސް ނަޝީދު ތަސްދީގު ކޮށްދެއްވި ހިސާބުން 11 އަހަރު ވަނީ. އެކަމު އޭގެ ފުރިހަމައަށް އަދިވެސް އިމްޕްލިމެންޓް ވެސް ނުކުރެވޭ. އެހެން ވަރަށް ރަނގަޅަށް އެބަ އިނގޭ ގައުމެއް ގޮތުގަ އަހަރުމެން މިކަމަށް ދޭ ސަމާލުކަން ދޯ އަސްލު ހަގީގަތުގަ. އެހެން އެގޮތަށް އަހަރުމެންގެ ޒިންމާއަކީ އަހަރުމެން ކައިރީ ވޯޓު ހޯދަން އަންނަ މީހާ ކައިރީގަ އަހަރުމެން އެ ވާހަކަ ނުދެކޭހާ ހިނދަކު އަހަންނަކަށް ހިއެއްނުވޭ ބަދަލުވާނެ ހެންނެއް އަސްލު ހަގީގަތުގަ. ރާއްޖޭގަ، ދުނިޔޭގެ ހުރިހާ ތަނެއްގަވެސް މި މަސްތުވާތަކެތީގެ ކަންތައް ބަދަލުވެފަ އޮތީ ގައުމީ ސްޓްރެޓެޖީއަކާ ހެދި. ރާއްޖޭގެ ހާލަތު މިހާރު ދެނެގަންނަން އިރާދަކުރެއްވިޔާ މިހާރު 17ގަ އޮތީ ނުކުންނަން، އިއްޔެ އޮތީ އަނެއް މި ސަރވޭގެ ރިޒަލްޓް ނުކުންނަން. މިހާރު އަނެއްކާވެސް އެއް ވީކް އިތުރުވެގެން މިދަނީ. ދެން މިއަންނަ ހަފްތާގަ އިރާދަކުރެއްވިޔާ ރާއްޖޭގެ އެސެސްމަންޓެއް އެބަ ހެދޭ، ރެޕިޑް އެސެސްމަންޓެއް. ކޮންމެސް ވަރަކަށް ރާއްޖޭގެ މަސްތުވާތަކެތީގެ ހާލަތު އިނގިގެން ދާނެ. އެ ހާލަތަށް ބިނާކޮށް ޕްލޭނެއް ނަހަދައޭ ލާހިކެއް ނޫން އަހަރުމެން އެދެވޭ ގޮތެއްގަ މަސްތުވާ އެއްޗިއްސާ އިދިކޮޅަށް މި ކަންތައްތަކެއް ކުރާކަށް އަސްލު. ޝުކުރިއްޔާ ބެޔާ. ދެން އަސަދުގެ ވާހަކަވެސް ބެޔާގެ، އަސަދުގެ ސުވާލުގަވެސް ބެޔާގެ ވާހަކަގަވެސް ތިބުނީ ދެން ތި ބްލޭމް ކުރުމުގެ މައްސަލަ އެއީ ދެން މި ވަގުތު މުޖުތަމަޢުގެ މައްސަލައެކޭ ދޯ. ދެން މިސާލަކަށް ދެން ރަނގަޅުވެގެން އަންނަ ކުއްޖެއް ވެސް ނޫނީ ދެން މިކަމަށް ހުށަހެޅިފައި ކުއްޖެއް. ދެން ފަހު ސުވާލެއް ގޮތުން ވަގުތުވެސް ހަމަވާތީ ދެން ނިންމާލުމުގެ ކުރިން އަހާލަން ބޭނުންވީ. ދެން ވަރަށް ބޮޑަށް ވާކަމެއް މީ ދެން މި މުޖުތަމަޢަށް އަލުން އަނބުރާ އެމީހުން އަންނައިރުގަ ދެން ބަލައިގަތުމުގެ ބައި ވަރަށް ބޮޑަށް ދަށްވެފަ މިއިންނަނީ. ދެން އާއްމުކޮށް ދެން ކިޔާނީ ދެން އޭނައަކީ މިވެނި އެއްޗެއް އެވެނި އެއްޗެއް ބޭނުން ކުރާ މީހެކޭ. އަދިވެސް ރަނގަޅެއް ނޫނޭ. ދެން އެކަހަލަ ވާހަކަތަކެއްތާ މި އަންނަނީ. އެހެންވެ ގަބޫލު ނުކުރުމުގެ ބައި ކިހިނެއްބާ އެޔަށް އެޑްރެސް ކުރެވޭނީ އަހަރުމެންނަށް؟ ދެން ޕޮލިސީ ލެވެލްއެއްގަ ވިޔަސް ނޫނިއްޔާ މުޖުތަމަޢެއްގެ ގޮތުގަ ވިޔަސް. އަހަންނަށް ގަބޫލު ކުރެވެނީ ހަމަ އެއްކަލަ އިރުއްސުރެން މި ޝަރީމެންނާ ދިމާވީއްސުރެން ހަމަ މިކަންތަކުގަ އޭ ކުރިންސުރެން ވެސް މިހާރު 15 ވަރަކަށް އަހަރު ވަނީ މި ރާއްޖޭގެ ވަރަށް ބައިވަރު ތަންތަނަށް ވެސް ދެވިއްޖެ. މައުލޫމާތު ނެތީ އަސްލު. މިކަމާ ބެހޭ މައުލޫމާތު ފެންވަރު ދަށީ އަސްލު ހަގީގަތުގަ. އަމިއްލަ ވިސްނުންތަކެއް މި ގެންގުޅެނީ. އެހެންވެ ވާގޮތަކީ އަސްލު ހަގީގަތުގަ އަމިއްލަ ގޮތްތަކެއް މި ނިންމެނީ. މި އެއްވެސް މީހަކު މަސްތުވާ އެއްޗިއްސަށް އަޅުދާސްވެފަ ހުންނަ އެއްވެސް މީހަކީ އަސްލު ހަގީގަތުގަ އެ އަޅުދާސްކަންމަތީގަ އުޅެން ބޭނުންވާނެ މީހެއް ނޫން. ކޮންމެ މީހަކު ސަލާމަތްވާން ބޭނުންވާނެ މީހެއް. އަނެއްކާވެސް ހަމަ އެ އައިސް ބައިވަރު ކަންތަކާ ހެދި މަސްތުވާ އެއްޗިހި ބޭނުން ކުރެވޭ ހިސާބަށް މި ދަނީ ވެސް ހަމަ ކަންތައްތަކެއް ހުރެގެން. އެ މައުލޫމާތުތައް އެބަ ޖެހޭ އިނގެން އަސްލު ހަގީގަތުގަ. ފުރުސަތުތަކެއް އެބަ އޮންނަން ޖެހޭ. މިހާރު މިސާލަކަށް މި މަސްތުވާތަކެއްޗަށް އަޅުދާސްވުމަކީ މި ބުނަނީ، އަހަރުމެން ބުނަނީ ކީނުން މުޅި ދުނިޔެ ވެސް ގަބޫލު ކުރަނީ މި ދިގުދެމިގެންވާ އަލުން އަނބުރާ ފެންމަތިވުން އެކުލެވޭ ސިކުނޑީގެ ބައްޔެކޭ. ދިގުދެމިގެންވާ ބައްޔެކޭ މި ބުނަނީ އަސްލު ހަގީގަތުގަ އެންމެ ބޮޑަށް މި އެޅުވޭނީ ހަކުރުބަލި ކަހަލަ އެހެން ނޫނިއްޔާ ހާޓް ޑިޒީޒް ކަހަލަ ބައްޔެކޭ މި. އެއީ މި މުޅި އުމުރަށް މީހާ މީގެ ސަލާމަތްވާ މަސައްކަތްތަކެއް ކުރަން ޖެހޭ އަބަދުވެސް. މި ފެންމަތިވުމުގެ ފުރުސަތު ވަރަށް ބޮޑު ބައްޔެކޭ. އެހެން ވެއްޖިއްޔާ، ދިގުދެމިގެންވާ ބައްޔަކަށް ފަރުވާވެސް އިންނަން ޖެހޭނެ ދިގުދެމިގެންވާ ފަރުވާއެއްތާ. އަހަރުމެން މިކަމަށް ފަރުވާވެސް މިދެނީ މިސާލަކަށް ހަމަ މަލަންކޮޅެއް އަޅާލާ ބުނެ 3 މަސް ވަންދެން ރިހަބުގެން އުޅެފަ އެހެރީ ފަސޭހަވެފައޭ ދެން ގެޔަށް ދާންވީ. އެހެން ވާ ކަމެއް ނޫން މީކީ. ބައިވަރު، އެތައް ބައިވަރު މި މައްސަލަތަކެއް މަސްތުވާތަކެތި ބޭނުން ކުރާ މީހާ ހުންނާނެ ކުރިމަތިވެފަ. ހަމައެކަނި މަސްތުވާ އެއްޗީގެ މައްސަލައެއް ނޫން. އެހެންވީމަ އޭނަޔަށް އެތައް ބައިވަރު އޭނަގެ އެ ކަންތައްތަކަށް އަހަރުމެންނަށް އަޅާ ނުލެވިއްޖިއްޔާ އޭނަ އަނެއްކާ މަސްތުވާތަކެއްޗަށް ދިޔުމުގެ ފުރުސަތު އަސްލު ހަގީގަތު ބޮޑުވެގެން އެބަދޭ. އެހެންވީމަ ކޮންމެ މުޖުތަމަޢަކީ އަސްލު ހަގީގަތުގަ އެ ސަޕޯޓް ލިބެން ޖެހޭ މުޖުތަމަޢެއްގަ އެބަ ވާން ޖެހޭ. މިސާލަކަށް މި ކޮވިޑުގަ އަހަރުމެން މި ފެނިގެން ދިޔައީ އަސްލު ހަގީގަތުގަ މި ކޮންމެ ކަމެއްގަ ވެސް ބުނޭ ދޯ އަސްލު ހަގީގަތުގަ ކޮންމެ ކަހަލަ ހިތާމަވެރި ހާދިސާއެއްގަ ވެސް އަހަރުމެން ރަނގަޅަށް ބަލައިފިއްޔާ އޭގެން އަނެއް ލެސަންސްތަކެއް އެހެން ނޫނީ އަހަރުމެން އޭގެ ޕޮޒިޓިވް ސައިޑެއް ފެންނާނެ. މި އަސްލު ކޮވިޑް ކަހަލަ އެއްޗެއްގެ އެންމެ ޕޮޒިޓިވް ސައިޑަކަށް އަހަރުމެން ފެނުނީ އަސްލު ހަގީގަތުގަ މި ކަހަލަ މި އަނެއް ކީކޭ ބުނާނެ މި ކްލަބް ހައުސްއާ މި އިންޓަނެޓް ބޭސްޑް އިންޓަރވެންޝަންސްއާ މި ވަރަށް ބޮޑަށް އެއްކަލަ މައުލޫމާތު ދިނުމާ ޓްރޭނިންސްތަކާ އެއްޗެހި ޒޫމްއާ އޭތި މީތި. އަހަރުމެން ކަހަލަ ގައުމެއްގަ މީކީ އަނެއް ބޭނުން ނުކުރަންވީ ސަބަބެއް ކޮބާ؟ އަހަރުމެން ކަހަލަ ފަސޭހައިން މި ކީކޭ ބުނާނީ ޓްރޭންޑް މީހުން މަދު، ވަސީލަތްތައް މަދު ތަނެއްގަ އަސްލު ހަގީގަތުގަ ހަމަ މި ކަނޑިތީމު ހޮސްޕިޓަލަށް ދިޔައިމަ، ކަނޑިތީމު ހޮސްޕިޓަލުގަ ޒޫމް ބޭނުންކޮށްގެން ރާއްޖެ މާލޭގެ އިންނަ މީހާއަށް އެސެސް ކުރެވޭނެތާ ކުއްޖާ. އެސެސް ކޮށްފަ އޭނަ ދޭންޖެހޭ ބޭހާ، އޭނަ ދޭންޖެހޭ ކައުންސިލިންއާ އެއްޗެހި ހަމަ ޒޫމް މެދުވެރިކޮށް ދެވޭނެތާ. އެހެންވީމަ އެ ފުރުސަތު އެބައިން އަސްލު ހަގީގަތުގަ. އަހަރުމެން ރަނގަޅަށް ޕްލޭން ކޮށްގެން އެކަމާގެން އުޅެންވީ އަސްލު. ޝުކުރިއްޔާ ބެ. ފަނާޒް ކުރިއަށް. ފަނާޒް މަޖީދް ސުވާލެއް އޮތިއްޔާ. ފަނާޒްގެ ކަނެކްޝަން އިޝޫއެއްބާ؟ ފަނާޒްގެ އަޑެއް އަހަރުންނަކަށް ނުލިބޭ. އެހެންވެ ބެޔާ ދެން އަނެއް ދެންމެ ތި ކުރިން ދިމާވި ވާހަކަ ދެން ބުނީމަ ދެން ހިތަށް އެރީ ފާހަގަކޮށްލާނަމޭ. އޭރުގަ އަހަރުމެން ދެން އޭރު ހިންގި ކޭލީގެ ފަރާތުން އެ ހިންގި ގައިޑެންސް ޕްރޮގްރާމްތަކުގަ އަސްލު ދެން މިހާރު އެބަ އިނގޭ އޭގެ އިފެކްޓިވްނެސް ކިހާ ރަނގަޅުކަން އަސްލު. އިނގޭ. އަސްލު ބެޔާމެން އޭރުގަ އެ ދިން ޓްރެއިނިން، އޭރުގަ ދެން ސްކޫލްގަ 90 ގުޅުން ކުދިން، 8 9 ގުޅުން ކުދިން މިހާރު އަސްލު އެބަތިބި ކަނޑިތީމުގަ ހަމަ ރަނގަޅު ލީޑަރުންނަށް ވެފަ. އެހެންވީމަ އަހަރުންނަށް ދެން މިއަދު ދެން މި ވަޒަން ކޮށްލެވެނީ ދޯ އޭރުގަ އެ ދިން މައުލޫމާތުގެ ރަނގަޅުކަން. އެހެންވީމަ އެ އުފާވެރިކަން ހަމަ ހިއްސާކޮށްލަން ބޭނުންވި ބެޔާ. އަނެއް ޝަރީ އިނގޭ މިހާރު އެބަހުއްޓޭ ޕްރީ ސްކޫލުގަ ޖައްސާ ޕްރޮގްރާމް އެބަހުރި. ޕްރީ ސްކޫލުގަ ޕްރޮގްރާމް ޖެއްސީމަ 20 އަހަރު ފަހުން އޭގެ ރިޒަލްޓްސް ފެނިފަ. މަސްތުވާ އެއްޗިއްސަށް ދުރުވެފަ، މި ބުލީ ކުރުމުން ދުރުވެފަ، މި އަނެއް މި ޅައުމުރުގެ ޖިންސީ ގުޅުން ހިންގުމުން ދުރުވެފަ، މި އަނެއް މި ކީކޭ ބުނާނީ ރިޒަލްޓް ފެންނަން ހުރި ޕްރޮގްރާމްސް އެބަހުއްޓޭ. ކީއްވެގެންހޭ އަހަރުމެން ނުޖައްސާ މިއުޅެނީ؟ އެއީ ދޯ ސުވާލަކީ އަސްލު ހަގީގަތުގަ. ކީއްވެގެންހޭ އަހަރުމެން އެއްޗިހި ބޭނުން ނުކުރަނީ؟ މިހާރު އެބަހުރި ފްރީ ޕްރޮގްރާމް އެބަހުއްޓޭ UNODC ކަހަލަ ތަންތަނުން މި ސްޓްރެންތަނިން ފެމިލީސް ޕްރޮގްރާމް ކަހަލަ އެއްޗިއްސަކީ ހަމަ އެންމެ ލޯ ރިސޯސަސްގަ ޖައްސައިގެން އޭގެ ރިޒަލްޓް ވަރަށް ރަނގަޅަށް ނުކުމެ އޭގެ އެދެވޭ ބަދަލުތަކެއް މީހުންނަށް އައިސް ހުރި ޕްރޮގްރާމް އެބަހުއްޓޭ އަސްލު ހަގީގަތުގަ. އަހަރުމެން އެއްޗިހި ގެންނަންވީ ނޫންހޭ، އަހަރުމެން އެއްޗިހި ގެނެސްގެން ޖައްސަން ފައްޓަންވީ ނޫންހޭ އަސްލު ހަގީގަތުގަ ދޯ. އެއީ އަހަރުމެންނަށް އެއްވެސް އެއްޗެއް ނޭނގި ހަގީގަތުގަ އަހަރުމެންގެ އެކްސްޕެރިމެންޓަލް ކަހަލަ ގޮތަކަށް އަސްލު ކަނޑިތީމު ކަހަލަ ތަންތަނުގަ އަހަރުމެންނަށް ޕްރޮގްރާމެއް ޖެއްސިފަ އޮތީ. އެ ރާއްޖޭގަ އޭރު އަހަރުމެންނަށް މި ހެދުނު ޕްރޮގްރާމެއް އެއީ. އޭރު ހުރި ހުރިހާ ރިސާޗަކަށް ބަލާފަ، ރިސާޗް ބޭސްޑް ޕްރިވެންޝަން ޕްރޮގްރާމެއް އެއީ އަސްލު ހަގީގަތުގަ. އެކަމަކު އަހަރުމެންނަށް މިހާރުވެސް ވަރަށް އަނެއް ފަހުރުވެރިކަމާއެކީ އެބަ ބުނަން ކެރޭ، އަހަރުމެން އެ ޕްރޮގްރާމުގަ ބައިވެރިވި ޒުވާނުންތަކު ތެރެއިން ހަމަ އެއްވެސް ޒުވާނަކު މަސްތުވާ އެއްޗަކަށް އަދިއެއް ނުދޭ އަސްލު ހަގީގަތުގަ. އެހެންވީމަ އެއީ ރަނގަޅު ރިޒަލްޓެއް އެއީ. އެހެންވީމަ ރަނގަޅު ގޮތުގަ ޕްރިވެންޝަން ޕްރޮގްރާމެއް އަދި އެވިޑެންސް ބޭސްޑް ޕްރޮގްރާމެއް ޖެއްސިއްޖެއްޔާ އޭގެ ރިޒަލްޓް އަދި މާ ރަނގަޅުވާނެ ނޫންތޯ އަސްލު. ފަނާޒްގެ. އާދެ، މި އަޅުގަނޑަށް މި ސުވާލުކޮށްލަން ބޭނުންވީ، އަޅުގަނޑުމެންނަށް މިހާރު ޕްރެކްޓިކަލީ މަސްތުވާ ތަކެތީގެ މި ޝިކާރަކަށް ވެފަ ހުންނަ މީހަކަށް ހެލްޕް ކޮށްދޭން ކޮން ކޮން ގޮތްގޮތުންތޯއޭ މި މިސާލަކަށް މިހާރު ވަރަށް ގިނައިން ދެކެވޭ ވާހަކައެއް ދެއްތޯ މި ސިސްޓަމްގެ ގޯސް ކަންތަކާ. ދެން އަސްލު ވާގޮތަކީ ގިނަ ދުވަހު އަނެއް ދުވަހު އަނެއްހެން މަސްތުވާތަކެތީގެ އިޝޫސް ހުންނަ ބޭފުޅުން ޖަލުގަޔާ ރީހެބުންނާ އެކަހަލަ ތަންތަނުން ނުކުމެފަ ތިބޭ ބޭފުޅުންގެ ފެމިލީސް ވެސް ވަރަށް މި އެހާ ދެން އެޑިކުއެޓް ދެން އެ ބޭފުޅުންނަށް ބޭނުންފުޅުވާ ވަރަކަށް ސަޕޯޓާ އެއްޗެއްސެއް ނުދެވޭ ކަންނޭނގެ. އެހެންވެ ދެން ކިހިނެއްތޯއޭ ޕްރެކްޓިކަލީ ދެން އަނެއް މީތި ޓެކަލް ކުރާނީ މި އަމިއްލަ ފަރުދެއް ޓު ހެލްޕް ސަމްވަން މީގެ ތެރޭގަ އުޅޭ މީހަކަށް. ދެން ކޮންމެސް އައިޑިއާއެއް ދެއްވަފާނަންތޯހޭ މި how to go about this އިނގޭތޯ؟ މި މަސްތުވާތަކެއްޗަށް އަޅުދާސްވުމަކީ އަސްލު އިންޑިވިޖުއަލް ބައްޔަކަށް ވުރެން ބޮޑަށް އަސްލު ފެމިލީ ޑިޒީޒެއް އަސްލު. އެހެންވީމަ މި ފެމިލީ އިންވޯލްވް ކުރަންޖެހޭ ޓްރީޓްމަންޓުގަ ވެސް އަދި ފެމިލީގެ އިންވޯލްވްމަންޓް އެބަ ލިބެންޖެހޭ ރިކަވަރީގަ ވެސް އަސްލު. ދެން މީގަ ވާގޮތަކީ އަސްލު އަނެއް މި ބައިވަރު ކަންތައްތައް އެބަހުރި އެކަމަކު އެކަމަށް ޓްރެއިން ވެފަ ތިބި މީހުން ވެސް ނެތުމުގެ ސަބަބުން އަސްލު ހަގީގަތުގަ ބައިވަރު މިކަހަލަ ގޮންޖެހުންތަކެއް މި އުޅެނީ. މިސާލަކަށް އާއިލާއެއް ތެރޭގަ ކީކޭ ބުނާނީ އެ ހުންނަ އިޝޫސްތައް ރަނގަޅަށް އެޑްރެސް ނުކުރެވިއްޖިއްޔާ ކުއްޖާޔާ ދޭތެރޭ ކަންތައް ކުރެވޭ ގޮތުން އަނެއްކާވެސް މަސްތުވާ އެއްޗެއްސަށް ދިޔުމުގެ ފުރުސަތު އެބަ ބޮޑުވޭ. އެހެންވީމަ މީގަ މި ޓެކްނިކަލީ ބޭނުންވާ އެތައް ބައިވަރު ކައުންސިލިންނާ އެޑިއުކޭޝަނަލް ސަޕޯޓާ އެއްޗިސް ލިބެން ޖެހޭ. ދެން ޕްރެކްޓިކަލީ ކުރެވޭ އެންމެ ރަނގަޅު އެއްކަމަކީ ސަޕޯޓް ގްރޫޕެއް އުފެއްދުން އަސްލު ހަގީގަތުގަ. ދުނިޔޭގެ އެހެން ތަންތާގަ މަސްތުވާ އެއްޗިހި ބޭނުންކޮށްފަ ހުއްޓާލާ ތިބޭ މީހުންގެ ސަޕޯޓް ގްރޫޕްސް އެބައޮވޭ، ރާއްޖޭގެ އެބައޮވޭ މިހާރު ވެސް. ބަރާބަރަށް ޒޫމް މެދުވެރިކޮށް މިހާރު ހިނގަމުން އެބަދޭ. ހަމަ އެގޮތަށް ބެލެނިވެރިންގެ ހަމަ ފްރީކޮށް ބެލެނިވެރިން އަމިއްލައަށް އުފައްދާފަ ހުންނަ ސަޕޯޓް ގްރޫޕް އެލަނޯން ކަހަލަ އެއްޗިހި އެބަ ހިނގާ. އެއީ އެއް ބެލެނިވެރިޔަކާ އަނެއް ބެލެނިވެރި، އެއް ބެލެނިވެރިއެއްގެ މި ކީކޭ ބުނާނީ އެކްސްޕީރިއެންސް ބޭނުންކޮށްގެން އަނެއް ބެލެނިވެރިޔަކާ އެހީވުން އަސްލު ހަގީގަތުގަ. އެހެންވީމަ އެކަހަލަ ސަޕޯޓް ގްރޫޕްސްތަކެއް ހެދުމުން އެ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ އަސްލު ހަގީގަތުގަ ރާއްޖޭގަ. އަހަރުމެން ޓްރައި ވެސް ކޮށްފިން އެކަހަލަ ކަމެއް ކުރެވޭތޯ. އެކަމަށް ވާގޮތަކީ އަސްލު ހަގީގަތުގަ މި ދެން ބިޒީ ކަމާ އަނެއް މި އެކަހަލަ ބައިވަރު ކަންތައްތަކެއް އަންނަނީ އަސްލު. ދެން ބައެއް ބެލެނިވެރިންގެ ވިސްނުން ވެސް މި ހުންނަނީ އަސްލު ހަގީގަތުގަ ކުއްޖާއޭ މަސްތުވާ އެއްޗިހި ބޭނުން ކުރީ. އެހެންވީމަ ތިމަންނަ ކީއްކުރަންހޭ ކޮންމެހެން މި މައުލޫމާތުތަކެއް ހޯދަން ވީ. އެހެންވީމަ ތިމަންނަ ކީއްކުރަންހޭ އަސްލު ހަގީގަތުގަ އިންޓަރވެންޝަންސްތަކެއް އޭނަ ސަޕޯޓް ސީކް ކުރަން ތިމަންނަ ދާންވީ. ތިމަންނަ ދަރިފުޅޭ ބުއީ. އޭނައަށް ކަލޭމެން ފަރުވާ ދޭށޭ އަސްލު ހަގީގަތުގަ. މިކަހަލަ ވިސްނުންތަކެއް ވެސް އެބައުޅޭ. އަނެއްކާވެސް އެއްކަލަ މި އަންނަނީ އެއްކަލަ މި މައުލޫމާތު ނެތުމާ، މައުލޫމާތު ފެތުރުމުގެ ކަންތައް. ދެން އަނެއް މި ސަރީމެންނަށް ވަރަށް ބޮޑަށް އެދެން އަސްލު ހަގީގަތުގަ މި އެބަހުރި އިނގޭ މި މެޓީރިއަލްސް. ތި ރަށުތެރޭގަ މިސާލަކަށް ހިނގާ މިހާރުގެ ހާލަތަށް ދަމާ، މިހާރު އަހަރުންނަށް ކުރެވިދާނެ ކަމެއް. މިހާރު މި ކޮވިޑުގެ ހާލަތު. މި ކޮވިޑުގެ ހާލަތުގެ އެންމެ ބޮޑު ނޭދެވޭ އިފެކްޓެއް އަސްލު ކުރާނީ ގޭތެރޭގަ ތިބި ކުޑަކުދިންނަށް. އެއީ އެމީހުންގެ ހެދިބޮޑުވަމުން އަންނައިރު އެމީހުންގެ ސްކޫލުން އެމީހުންނަށް އެނގެންޖެހޭ ބައިވަރު ކަންތައްތަކެއް ގެއްލި ދިއުމާ، އެމީހުންނަށް ސްކޫލަށް ނުދެވުނީމަ އެމީހުންގެ ސޯޝަލައިޒޭޝަންގެ ބައިވަރު ކަންތައްތަކެއް އުނިވެ، އެކަހަލަ ބައިވަރު ނޭދެވޭ ކަންތައްތަކެއް އެމީހުންނާ ދިމާވެފަ ހުންނާނެ އަސްލު ހަގީގަތުގަ. ގޭތެރޭގަ ސްޓަކްވެފަ ތިބުމުގެ ސަބަބުން ނަފްސާނީ ގޮތުންނާ ޖިސްމާނީ ގޮތުންނާ އެމީހުންނަށް ވަރަށް އެހެން ކަހަލަ އިފެކްޓްތަކެއް ކުރާނެ. އެ އެއްޗިސް އެޑްރެސް ކުރަން އަހަރުމެންނަށް މިހާރުއްސުރެން އަހަރުމެން ބެލެނިވެރިންނަށް ކުރެވޭނެ ކަންތައްތަކެއް އެބަހުރި. އެ އަހަރުމެން ތިކަހަލަ ރަށެއްގަ އަހަންނަށް ހީވަނީ ވަރަށް ފަސޭހަވާނެ އަސްލު އެ ރަނގަޅު މައުލޫމާތުތައް ފަތުރާ ހަދަން ހަގީގަތުގަ. މި ސަރީމެން ވަނީ މި ނަފީސްމެން އަންނަން އަހަރެން ފޮނުވާލަދޭނަން އަސްލު ހަގީގަތުގަ އެ މައުލޫމާތުތަކާ އެ ވީޑިއޯސްތަކާ އެއްޗިހި އަސްލު ހަގީގަތުގަ ވީހާވެސް ގިނަ މި އަނެއް މި ވަޓްސްއެޕް ގްރޫޕްސްތަކާ އެއްޗިހި ހަދައިގެން އެ ވީޑިއޯސްތައް ޑިސްކަސްކޮށް، އަސްލު އަނެއް މި ފެމިލީސްތަކާ ތެރޭ، ފެމިލީސްތަކުންނާ މި ޕޭރެންޓުން އެއްޗިހި ޑިސްކަސްކޮށް، މި ނޭނގޭ މީހުންނަށް އެއްޗިހި ކިޔާދީ، އަސްލު ހަގީގަތުގަ މިހާރުއްސުރެން އަހަރުމެންނަށް ކުރެވިދާނެ ކަމެއް އެއީ މިހާރު މި ކޮވިޑު ނިމިގެން އަންނައިރު އެ އަންނަ ފޯލް އައުޓުން އަހަރުމެންގެ ކުދިންނަށް އަންނާނެ އިފެކްޓްތަކުން އެ ކުދިން ސަލާމަތް ކުރުމަށް އަސްލު ހަގީގަތުގަ. އެހެންވީމަ އެ އަހަރުމެންނަށް ކުރެވިދާނެ ކަމެއް އަސްލު ހަގީގަތުގަ. އެ މަށަށް ހީވަނީ ތިކަހަލަ ކުޑަ މުޖުތަމަޢެއްގަ މާ ފަސޭހަވާނެ އެ އެންމެން މި ވަރަށް ގުޅިގެން އަހަންނަށް ފެނުނު ވަރަށް ގުޅިފަ އޮތް މާހައުލެއް އަސްލު ހަގީގަތުގަ މި އަނެއް މި ކަނޑިތީމަކީ. އެހެންވީމަ އެ ވަރަށް ޕޮޒިޓިވް ފެކްޓަރެއް. އޭތި އަހަރުމެން ހިނގާބަލާށޭ ބޭނުން ކުރަން އަސްލު ހަގީގަތުގަ ވަރަށް ބޮޑަށް މައުލޫމާތު ފެތުރުމާ މިކަހަލަ ކަންތައްތަކުގަ އަސްލު. އެހެންވީމަ އަހަންނަށް މި ވެވެން އޮތް ހުރިހާ އެހީއެއް އަހަރެން ވެދޭނަން. މިހާރުއްސުރެ މިއަދުވެސް މިރޭ އިރާދަކުރެއްވިޔާ މި ނިމިގެން އަހަރެން ފޮނުވާލަދޭނަން އަސްލު ހަގީގަތުގަ އެ ޔޫއެންއޯޑީސީގެ ލިސަން ފަސްޓް މެޓީރިއަލްސް އަސްލު. މި މީހުން ހަމަ ކުޑަކޮށް އެ އެއްޗިހި ދިވެހި ކޮށްލާފަ، އަނެކީކޭ ބުނާނީ އޭގަ ހުންނަ ބައެއް މައުލޫމާތު ދިވެހިކޮށްލާ ފަތުރާލީސް ވަރަށް ބޮޑު އިމްޕެކްޓެއް އަންނާނެ ކަންނޭނގެ މި އަނެއް މި ބެލެނިވެރިންނަށް އަސްލު. ވަރަށް ރަނގަޅު ބެޔާ. ދެން ތި ހިއްސާ ކޮށްލާފަ ހިނގާ އަހަރުމެންނަށް ދެން ތިކަމުގަ އިތުރަށް ކުރެވޭނެ ކަމެއް ބަލާލަމާ ދޯ. ބެޔާ ދެން ވަގުތުކޮޅެއް އޮތިއްޔާ އެބައިން އަދި ޑީއެމްކޮށް އެއް ސުވާލެއް ލިބިފަ. ވަގުތު އޮތިއްޔާ އަހާލާނަން. އަހަރެން އައިޖީއެމްއެޗްގެ ސްޓަކު ވެފަ މީ ދެން. އޯކޭ. މި ސުވާލަކީ ސްކޫލްތަކާ ގުޅިގެން މި ޕްރޮގްރާމް ހިންގޭތޯ، ދެން ހިންގޭނަމަ ނުވަތަ ނުހިންގޭނަމަ މިނިސްޓްރީ ސަޕޯޓް ނޫނިޔާ ސްކޫލް ސަޕޯޓް ނުލިބެނީތޯ ނުހިންގޭ ކަމަށް ވަންޏާ. މި ކުރީގެ އެކްސްޕީރިއެންސް އިން އަސްލު ހަގީގަތުގަ މި ނަގަނީ ހުރިހާ އެންމެން ވެސް. އެ ތަންކޮޅެއް ކުރީގަ މަސްތުވާ އެއްޗީގެ މައުލޫމާތު އެއްކަލަ ކުދިންނަށް ދީފަ ހުރި އެއްކަލަ މަސްތުވާ އެއްޗިހި ދައްކާފަޔާ، މި ބުއިމަ މިހިނޭ ވާނީ. އެ ވަރަށް ބޮޑަށް އެކަމާ ހެދި ބެލެނިވެރިން ވެސް ކުޑަކޮށް ޖެހިލުންވެގެން އުޅެނީ. އެކަމަކު އަހަރުމެން ސްކޫލް ސިސްޓަމް ވެސް ބެލެނިވެރިންނަށް ވެސް އެބަ މައުލޫމާތު ދޭންޖެހޭ އަސްލު. އަނެއް ޑްރަގް ޕްރިވެންޝަނަކީ މަސްތުވާތަކެތީގެ ވާހަކަ ހަމައެކަނި ދެއްކުމެއް ނޫންކަން. މަސްތުވާ އެއްޗިހީގެ ވާހަކަ ދައްކާނީ އެ އުމުރުފުރާޔާ އެޕްރޮޕްރިއޭޓް ކޮންކަން އަސްލު ހަގީގަތުގަ. ކޮންމެހެން ހަމަ ހުރިހާ ކުދިންނަކީ މަސްތުވާ އެއްޗިހީގެ އަނެއް މި އެންމެ މި ޕްރީ ސްކޫލުގަ ހިންގާ ޕްރޮގްރާމްތަކުގަ ވެސް މަސްތުވާ އެއްޗިހީގެ ވާހަކައެއް ނޫންކަން. ބޮޑަށް ދަސްކޮށްދޭނީ އަސްލު ހަގީގަތުގަ ސްކިލްއާ އެއްޗިހިކަން. އެ އުމުރުފުރައެއްގަ އެ ރަށެއްގަ ބޭނުންކުރާ އެ ނީޑް ބޭސްޑަށްކަން މަސްތުވާ އެއްޗިހީގެ މައުލޫމާތު ދޭނީ. މިސާލަކަށް ކަނޑިތީމުގަ ހިންގާ ޕްރޮގްރާމެއްގަ، އަހަރުމެން ކަނޑިތީމުގަ ހިންގާ ޕްރޮގްރާމެއްގަ މައުލޫމާތު ދޭނީ ކަނޑިތީމުން އަހަރުމެންނަށް ފެންނަ ޑްރަގްސްގެ މައުލޫމާތު. އެއީ މިސާލަކަށް އަހަރުމެން ނުދޭނެ ކަނޑިތީމުން ނުފެންނަ ޑްރަގްގެ މައުލޫމާތު. މިސާލަކަށް ކަނޑިތީމު އަހަރުން އެސެސް ކުރީމަ އަހަރުންނަށް މި އެނގެނީ ކަނޑިތީމުން ހަމައެކަނި މި އާންމު ގޮތެއްގަ ޒުވާނުން މި ބޭނުންކުރަނީ ތެލެއް. އެހެން ވެއްޖެއްޔާ ތެލުގެ ވާހަކަ އެކަނި އަހަރުމެން ދައްކާނީ. އެވެސް އެ އޭޖު އެޕްރޮޕްރިއޭޓްކޮށް، މިސާލަކަށް ގްރޭޑް 9 10ގެ އެހެން އޭގެސް މަތީ ކުދިންނަށް އެ އެސެސްކޮށް ނިންމާފަ. އެތާކު ނުދައްކާނެ އަހަރުމެން މެތުގެ ވާހަކަޔާ އެއްޗިސް އެ ރަށެއްގެ ބޭނުން ނުކުރާތީ. އެހެން އެކަހަލަ ގޮތަކަށް ޕްރިވެންޝަން ޕްރޮގްރާމްސް މި ހުންނަނީ. ދެން ވަރަށް ބޮޑަށް ޑިނަޔަލްގަ އުޅެނީ އަސްލު ހަގީގަތުގަ. އެކަމަކު މިހާރު އަހަންނަކަށް ކަންނޭނގެ ދެން ތި މި އަނެއް ކަނޑިތީމު ހިސާބު ގޮތެއް. އެކަމަކު މާލޭގަ ގައިމުވެސް މިހާރު މަސްތުވާ އެއްޗިސް މި ހުށައެޅެނީ ސްކޫލް ތެރެއިން. އަދި މިހާރު ވަރަށް ބޮޑަށް އަހަރުމެން ވިސްނަން ޖެހޭ އެބަ ވޭޕް. ވަރަށް ބޮޑަށް ވަރަށް މޮޅަށް އަސްލު ހަގީގަތުގަ ވޭޕް އެބަ އިޝްތިހާރު ކުރޭ ދޯ. ވަރަށް ގިނަ ކުދިން ވޭޕް އެބަ ބޭނުން ކުރޭ އަސްލު ހަގީގަތުގަ. ބައެއް ބެލެނިވެރިންނަކަށް ނޭނގެ ވޭޕަކީ ކޯޗެއް ކަމެއް ވެސް އަސްލު ހަގީގަތުގަ. އެކަމަކު ވޭޕަކީ އަސްލު އޭގެ ޒާތުގަ ސިނގިރޭޓަކަށްވުރެން މާ ބައިވަރު ނިކޮޓީން ކުއްޖާގެ ސިކުނޑިއަށް ޑިލިވަރ ކޮށްދޭ ސިސްޓަމެއް ދޯ އަސްލު. މި އާ އެއްޗިހި މިހެން އަންނައިރު އަހަރުމެން ރެޑީ ނުވެ މި ތިބެނީ ދޯ ހަގީގަތުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބެޔާ، އަހަރުންނާއެކީ ތި މިރޭ ހޭދަކުރި ވަގުތަށް އަދި ތި ހިއްސާކުރި ގިނަ މައުލޫމާތުތައް. އަހަރުމެން އުއްމީދު ކުރަނީ ދެން މިރޭ މި ސެޝަންގަ ބައިވެރި އެންމެނަށްވެސް ހަމަ މިރޭގެ މި މައުޟޫޢާ ގުޅޭގޮތުން އަދި އާންމުކޮށް މި މަސްތުވާ ތަކެއްޗާ ބެހޭގޮތުން ވަރަށް ގިނަ މައުލޫމާތު ލިބިގެން ހިނގައްޖެ ކަމަށް. ނިންމާލުމުގެ ކުރިން ނަފީސް އެބައޮތްތޯ އެއްޗެއް ބުނެލަން؟ މިރޭގެ މި ސެޝަންއަކީ ނަފީސްގެ އިސްނެގުމަކަށް އަހަރުމެން އެރޭންޖް ކުރި ސެޝަންއެއް. އެހެންވެ މިކަމަށް ނިންމާލުމުގެ ކުރިން ވެސް ނަފީސްއަށް ވަރަށް ބޮޑަށް ޝުކުރު. އޯކޭ، ނަފީސް ކުރިއަށް. ބޭނުން އަސްލު އަނެއް ބެޔާސޯއޭ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާލަން ދޯ. ދަންނަވާލުމަށް އައިސް ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް އެންމެންނަށް ދިނީތީ. ދެން ކުރިއަށް އޮތްތާގަ އިރާދަ ކުރެއްވިއްޔާ ހަމަ އެހެން ޓޮޕިކްތަކަށްވެސް އިރާދަ ކުރެއްވިއްޔާ އެއްޗެހި އެރޭންޖް ކުރެވިގެން ދާނެ. އެހެންވީމަ އެއީ އަނެއްހެން އޮތް އެއްޗަކީ. ދެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ މީހުންނަށްވެސް ބައިވެރިވި. ޝުކުރިއްޔާ ނަފީސް، ޝުކުރިއްޔާ ބެޔާ. އެހެންވެ މިރޭގެ ސެޝަން އަހަރުމެން މި ހިސާބުން ނިންމާލާނަން. އެންމެނަށްވެސް ވަރަށް ބާއްޖަވެރިއަކަށް އެދެމުން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް. ދިވެހި ގައުމީ ޒުވާނުންގެ ދިވެހި މާޒީ ހިމާޔަތްކުރޭ. ދިވެހި އުންމަތުގެ މީރު ދިވެހި ލޭނާރު ތާޒާކުރޭ. ދިވެހި އާޝޫބު ސާބިތުކުރޭ. ދިވެހި އުންމަތުގެ މީރު